สุโข ปุญญัสสะ อุจจโย พระพุทโธดำรัสปัดทุกข์เข็ญ การสั่งสมซึ่งบุญทุนบำเพ็ญ จะอยู่เย็นเป็นสุข พ้นทุกข์ภัย ขอเชิญร่วมงานทำบุญประเพณีสรงน้ำพระเจ้าทันใจ และสวดอิติปิโส 108 จบ ประจำปี 2566 ปีที่ 14 ณ วัดปากทางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันจันทร์ที่ 11 เดือนธันวาคม 2566 เวลา 9 นาฬิกา 39 นาที ขอเชิญร่วมพิธีสืบชะตาแบบล้านนา และสรงน้ำพระเจ้าทันใจ ร่วมถวายทานห้องน้ำทันใจ จำนวน 10 ห้อง ณ วัดปากทางเจริญ พระสงฆ์ 29 รูป เวลา 11 นาฬิกา ถวายภัตตาหารเพลพระสงฆ์ เวลา 12 นาฬิกา เชิญผู้มาร่วมงานรับประทานอาหารแบบโรงทาน เป็นเสร็จพิธี ต่อจากนั้นไป เวลา 18 นาฬิกา 39 นาที วันจันทร์ที่ 11 เดือนธันวาคม 2566 ขอเชิญร่วมพิธีสวดอิติปิโส 108 จบ พระสงฆ์ 300 กว่ารูป ประกอบพิธีจุดเทียนชัยมงคล 108 เล่ม รอบเจดีย์ ปล่อยโคมไฟจำนวน 108 ดวง ณ วัดปากทางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ เริ่มเวลา 18 นาฬิกา 39 นาที เป็นต้นไป เสบียงบุญในชาตินี้มีหลายอย่าง เตรียมเดินทางข้างหน้าต้องหาก่อน ยิ่งเดินทางหลายคาบต้องหาบขอน เครื่องกินนอนมากมายสะพายเต็ม เสบียงบุญชาติหน้าไม่กลัวหนัก เพียงรู้จักเก็บออมถนอมเข้ม บุญกิริยาวัตถุลุอิ่มเอม จะปรีเปรมเต็มลำด้วยธรรมา ทั้งทานศีลภาวนานำพาให้ ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคุณดี หมู่เฮาเจ้าข้าตังหลายเนาะ ตะวันบ่ายจ่ายมาก็มาฟังรายการสารธรรมยามบ่ายยามแลง ยามแลงเนาะ ซึ่งก็บริหารเวลาดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพ เก้ากระผมตุ๊ลุงหนันชัยวัฒน์ นาคเสโน จัดรายการอยู่ตี้ห้องส่งบุญวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ส่งกระแสเสียงเสริมสัญญาณไปตี้วัดปากตางเจริญ วัดปากตางเจริญนี่ก็ปิ้นหัวจ่ายเนาะ จ่ายไปหลายสถานี ส่งถึงจ้องถึงบ้านกับป้อออกศรัทธาเนาะ อยู่ตังบ้านตังจองก็ฟังกั๋นไป ตั้งแต่วันจันทร์ถึงวันศุกร์เนาะ รายการจะมีตั้งแต่บ่าย 3 ถึง 5 โมง ก็สลับสับเปลี่ยนกั๋น ครูบาอาจารย์เปิ้นก็จะมาเข้ารายการ มานั่งอู้นั่งจ๋าเนาะ กับป้อออกศรัทธา ตี้อยู่กั๋นตังจองตังบ้าน บ่ได้ไปตี้ไหนตางใด ก็ยิ่ง สว. คนเฒ่าคนแก่เฝ้าหอเฝ้าเฮือนก็ฟังแก้ง่อมแก้เหงากั๋นไปเน่อลุงเน่อ ฟังแก้ง่อมแก้เหงากั๋นไป วันนี้ก็เป๋นวันพระวันศีลตวย ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะน้อมนำเอาพระธรรมเตสนา มรดกธรรมปื้นเมืองเนาะ ก็จะเตสน์ธรรมปื้นเมืองก่อน ก่อนอื่นนั้นก็แจ้งอันนี้ก่อนเนาะ ขอขอบคุณสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะช่วงเวลาตั้งแต่ 15 ถึง 17 นาฬิกา หรือว่าบ่าย 3 ถึง 5 โมงนะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์ โซนใต้สายใต้ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ FM 100.25 เมกะเฮิรตซ์เน่อ ปี้น้องฝาง แม่อาย ไชยปราการ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์เน่อ องคลุงในเมืองก็ฟังกั๋นหลวงหลาย ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากวัดบุปผาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์เน่อ อำเภอสันป่าตอง ป้อดม แม่เทมวัน พุทธวงศ์นะ เปิ้นถวายเวลา แล้วขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญวาทย์วิหารเน่อ FM 106.50 เมกะเฮิรตซ์นะ ปี้น้องก็ฟังกั๋นไปต๋ามอัธยาศัย เปิ้นอยู่ตังบ้านตังจองนะ ก็อดถ้าดาฟังกั๋นไป มาปบมาปะกั๋นวันนี้ก็ตรงกับวันตี้ 20 วันจันทร์ตี้ 20 ของเดือนพฤศจิกายน พุทธศักราช 2566 เข้ามานี่นะ เหลือแหม 10 วันก็จะเสี้ยงวัน เสี้ยงเดือนพฤศจิกาไปเนาะ เดือนธันวาก็จะเข้ามา แล้วมาปะกั๋นวันนี้นะ เป๋นวันพระวันศีลตวย ตุ๊ลุงก็น้อมนำเอามรดกธรรมมาเตสน์เนาะ หื้อมันเปิงเผาะแม่นกับวันศีลตวย เป๋นธรรมเนมิราชเนาะ จะเอาอกเอาใจ๋แม่อุ๊ย อุ๊ยหม่อนหล้า วงศ์สายยะ อันนี้เป๋นพระ เป๋นอันจะต๋าประจ๋ำปี๋เกิด ปี๋เม่า ปี๋เถาะ ปี๋กระต่าย ใผเกิดปี๋นี้ก็เป๋นหยังเน่อ ปู๋จุมปู๋จากั๋นไป ยกมือไหว้ไปมือสา แม่ศรีทอน ปันวาลีตวยเน่อ แม่ศรีทอนนี่เปิ้นอยู่บ้านวังสวนกล้วยตวยนะ เอ็มโทรมาเมินอันนี้เนาะ ถ้าฟังกั๋นอยู่อาจ๋า แม่ศรีทอน ปันวาลี แม่อุ๊ยหล้า วงศ์สายยะ นี่เปิ้นอยู่ปู๊นดงหาดนาคปู๊นนะ อุ๊ยหล้าฟังอยู่เนาะ ตลอดเถิงศรัทธาญาติโยมตังหลายเนาะ ฟังน้ำฟังธรรมกั๋นไปก่อน เนมิราช นี่ เนมิราช ธรรมจะต๋าผู้เกิดปี๋เม่า เอ้า ฟังธรรมกั๋นก่อนเนาะ นิพพานัง เยนะ กะลัง ละมัง เยนะ กะสายัง ปัณฑิโต ตัง โน มะกัง อุทเทสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธะนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะตีเต กิระ ภิกขะเว มิถิลานะคะเร เทวะตานะมา เนมิราชา ราชัง อะกะเรสิ สาธะโว ดูราสัปปุริสะตังหลาย จาตกะอันนี้ สัพพัญญูพระพุทธเจ้าตนเป็นปิ่นเกล้าติโลกา หากเตสนาไว้ปางเมื่อทรมานอยู่ในเกี้ยวกู่เจตวันอารามนะ ว่า ภิกขเว ดูราภิกขุตังหลาย กูพระตถาคตะได้เกิดมาปางก่อน ได้จื้อว่าเนมิราชกุมาร กันว่ามีวัยยาการขึ้นใหญ่ เต้าตนป้อไท้ก็หื้อเสวยราชย์แตน เมื่อได้หื้อตานอยู่เนืองเนือง บ่ขาดบ่ประมาทเสียศีล ใจอาจินเกิดรอดบ่ละตอดภาวนา วันหนึ่งได้กึ๊ดขียาอยู่จาใจว่าศีลกับตานนั้นใสย่อมหนาล้ำเลิศ สิ่งสองสิ่งนี้อันใดจักผาเสริฐกว่ากันนั้นจา ด้วยเตจบุญปารมีบ่เศร้า อันเจ้าเนมิราชเจ้าป้ำเป็งมาขุนอินตาอยู่ฟ้า ฮู้แล้วว่าก็กลับเปตนามาสู่ยังตี้อยู่เมืองคน แล้วว่าเข้ามาไปหาตนเจ้าเนมิราชเก่ากำโอวาทขียาว่า ดูราเจ้าหน่อเนา เจ้าหากึ๊ดเล่าคะนิงนาย ว่าการฮักษาศีลใสนั้นใสกับการหื้อตานจาใจนั้นโสด อันใดจักมีประโยชน์กว่ากันนั้นจา เราจักจ๋ากล่าวจี้ว่าองค์แห่งศีลนี้ผาเสริฐประโยชน์เกิดหลายประการ ส่วนอันว่าองค์แห่งการหื้อตานนั้นไซร้ หากผาเสริฐบ่ไหลนำหน้า เหตุนั้นนาควรกระทำมากันตังสองสิ่ง จึงจักเป็นประโยชน์ยิ่งแก่ตนจุมหมู่คนโลกใต้ กระทำกรรมไว้สันใด กรรมนั้นจักไปตอบสาย หื้อได้ร้ายและดี กันว่ากาลีหยาบจ๊าก็จักมีบาปกาต่อตำตุ๊กปักขำเอาไม้ ตกนรกใหญ่อเวจี กันว่าสร้างกรรมดีนั้นโสด บุญจักโผดช่วยกำหื้อได้ล่วงล้ำมารภัย กันคาถา คาถาไหล กันกัลละไหลกลาไกลละพรากตายละจากเมืองคน ย่อมเอาตนไปเกิดในห้องฟ้าเลิศเมืองสวรรค์กันนา กันละพระอาอินตา กันว่าพญาอินตาไขปันเมียนแล้วก็ลาเจ้าหน่อแก้วเนมิราชรีบไววาดไปสู่ยังตี้อยู่แห่งตนก็มีหั้นแลนา ตี้นั้นเจ้าเนมิราชฟังเต้าว่าอาจอินตาไขขียากล่าวถ้อยกึ๊ดข้าค้อยข้านิ่งในก็มีใจ๋ใค่ไปบ่จา ไปผ่อนรกกาอเวจีและสวรรค์มีจั๊นฟ้ามากนัก และด้วยเตจะบุญและศีล และหื้อตานบ่ขาดนาแห่งเจ้าเนมิราชตนทะลงธรรมกันนา อันว่าหินปันธุกัมพลศิลาอาจแห่งเต้าราชอินตา ก็สัญญากาดังตนเจ้าจ้างเอราวัณก็ฮู้หันตันเงื่อนเก่าว่าเจ้าหน่อเนาเนมิราชใค่หัน นรกและสวรรค์จั๊นฟ้าจึงหื้อตนบุญกาวิสุกรรมและเอามาอันคำไปสู่ยังตี้อยู่เมืองคนนะ อัน เจิญเจ้าหน่อตัสสะปนน้อยนาฏ มาสู่ยังผาสาทเมืองสวรรค์ กั๋นว่าใค่ปันกล่าวแล้วเตวบุตรต๋นแก้วบ่จ๊า เอารถเตียมมาไปสู่ยังตี้อยู่เมืองมิถิลา อันเจิญหน่อปุทธาต๋นองอาจ คือเจ้าเนมิราชฮู้แล้ว ก็รีบขึ้นรถแก้วบัดเดียว เตวบุตรเร็วว่าว่องปารถจากห้องเมืองคน ขึ้นสู่เมืองบนจั๊นฟ้า เต๊าบุญกล้าวิสุกรรมก็ไขกำโอกาสถามเจ้าเนมิราชบุญใหญ่ว่า หนตางไต่มีอยู่สองเส้น เส้นนึ่งบ่เว้นไปสู่ยังตี้อยู่อบาย เส้นนึ่งหมายไปรอดเวียงแก้วยอดโขงสวรรค์ หน่อทรงธรรมตาเจ้าจ๊างจักใฝ่อ้างกะนิงใน คือว่าจักไปไหนก่อนนั้นจา ตี้นั้นเจ้าเนมิราชก็โอกาสไขกำเซิงวิสุกรรมว่าจักไปสู่ยังตี้อยู่อบาย เปื้อไปผ่อสัตว์นรกตังหลายน้อยใหญ่ อันตกตุ๊กข์ได้ไหม้อยู่เคืองขีสารถี บ่จ๊าก็บังคับม้าบัดเดียว ม้าก็รีบเร็วไวว่องไปสู่ห้องอบาย หันญิงจายหนุ่มเฒ่าอันกระตำมากรรมบาปเศร้าแต่ก่อน ยามเมื่ออยู่บ่อนเมืองคน บาปกรรมต๋นสร้างไว้หื้อมาตกต่ำใต้อเวจี เสวยตั๋วตุ๊กขีหลายแหล่ บ่เว้นแว่คืนวันแลนา ตถา ในกาละนั้นเล่า วิสุกรรมเจ้าต๋นองอาจ ก็โอกาสถามเล่าว่า ดูราเจ้าบุญใหญ่ หันนรกไขว่อาณา ควรเล่าลาไปสู่ยังตี้อยู่โขงสวรรค์ กั๋นไขปันกล่าวแล้วก็บังคับม้าแก้วเจียงคาน สยองซ่านไวว่องไปสู่ห้องเมืองบน หน่อตัสสะปนน้อยนาฏ หันผาสาทยวงปี รัศมีส่องต้องไปลอดห้องแดนไก๋ ผ่อไปในเหนือใต้งามเสียงไขว่อาณา หน่อปุทธาธิราชก็โอกาสจะถาม เป๋นกำงามใค่ฮู้ว่า ดูราเจ้ากิ๋นกุสารถี เตวบุตรเตวดามีมวลหมู่ อันตี้อยู่เมืองบนนะ ยามเมื่ออยู่เมืองคนลุ่มใต้ กระตำบุญไว้หนาสังจา จึงได้มาสู่อยู่สร้างยังผาสาทกว้างหนาเมืองสวรรค์ สุขคืนวันจื้นจ้อยดั่งไฟห้อยผาถนานั้นจา ตี้นั้นสารถี องค์ต๋นองอาจก็โอกาสกำไปว่า ดูราเจ้าหอจายเจื้องเจ้า ต๋นเป๋นเก๊ามิถิลา อันว่าเตวบุตรเตวดามวลหมู่ ยามเมื่อเขาอยู่เมืองคนบ่เมาวนกล้าหยาบ เว้นจากตังบาปจุประก๋าน ได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัยศีลดวงใสห้าแปด ได้กดแขวดรักษาภาวนาจะใจ๋ บ่โขดไหม้เคืองขี กั๋นต๋ายหนีกล้าพรากดับจิตจากเมืองคน บุญบันดลมาเกิดในห้องฟ้าเลิศเมืองสวรรค์ ดังเจ้าได้หันนี้ เฮาตุ๊กกำเจ้าสวัสดีแลนา ตถา ในกาละนั้นเล่า เวสสุกำเจ้าต๋นองอาจ ก็ปาเจ้าเนมิราชไปสู่ยังตี้อยู่ ธรรมสภา อันมีอินตาธิราชนั่งอยู่บนแต้นอาสน์คำแดง เตวบุตรเตวดาแฝงแวดล้อมแห่แหนอ้อมมาเป๋นบริวาร เจ้าหน่อทรงญาณไปรอด เขาก็ได้ตอดต๋าหัน ก็ปากั๋นมาไหว้นำดอกไม้บุปผา มาปู๋จากุมเกล้าแล้ว อัญเจิญเจ้าน้อยนาถนั่งแต้นอาสนะ ก็มีหั้นแลนา สักโก เตวราชา อันว่าพญาอินตาเจ้าฟ้ากาก็กล่าวเซิ่งหน้าเจ้าหน่อหล้าบุญนา ว่า เตวบุตรเตวดามวลหมู่ อันตี้นามาอยู่ในเมืองสวรรค์ ต่างใค่หันหน่อเนาอันเป๋นเก๊าต๋นบุญ ย้อนเขาบ่ลืมคุณเมื่อก่อนยามอยู่บ่อนโลกา อันเจ้าได้จ๋าสอนกล่าวหื้อฮู้ข่าวกองดี บุญนั้นมีส่งอยู่หื้อเขาได้มาเกิดอยู่เมืองบนนะ ขอหน่อทศพลน้อยนาถอยู่เสวยราชวิมานคำแด่เต๊อะ ตี้นั้นหน่อทรงธรรมยอดซอย ก็ตอบถ้อยไขปันว่า ดูราคนสวรรค์เหยยศอาจ อันว่าสมบัติธิราชตังหลาย อันอยู่ยะยายาจั๊นฟ้า ตั๋วแห่งข้าบ่ได้สร้าง หากต๋นเจ้าจ๊างอินตาตังเตวบุตรเตวดามวลหมู่ จักแบ่งปันหื้อข้าอยู่นั้นไส้ ข้าว่าข้าบ่อาจฮับได้เป๋นหมาย เหตุเข้าของตังหลายมวลมาก อันเกิดมาจากก๋องบุญ อันต้านได้หนุนสร้างไว้เมื่ออยู่โลกใต้เมืองคนนะ บุญบันดลส่งอยู่มาเกิดอยู่เมืองสวรรค์ สุขคืนวันจื้นจ้อยดังใฝ่ห้อยใจ๋หมาย แล้วหน่อมุนีนายน้อยนาถก็โอกาสขียาว่า ข้าขอลาคืนสู่ยังตี้อยู่เมืองคนนะ ตี้นั้นเตวบุตรต๋นองอาจก็เอารถนาราชเจียงคานอันเป๋นยานวิเศษ ปาเจ้าน้อยเนตรทรงธรรมนะ จากข่วงสวรรค์เตต้องลงสู่ห้องมนุษสา แล้วเตวบุตราบ่จ๊า ลาเจ้าฟ้าคืนสู่ยังตี้อยู่เมืองสวรรค์ก็มีหั้นแลนา อันว่าเจ้าเนมิราชกั๋นมารอดผาสาทเวียงกว้าง ก็กล่าวอ้างจ๋าถอนหื้อเจ้านครมวลหมู่ได้พร่ำฮู้กองดี หลีกเว้นหนีตางกรรมบาป อันกล้าหยาบจุปาก๋านก็มีหั้นแลนา สัตถา อิมัง ธัมมเตสนัง อาหะริत्वा อาหะริत्वा จาตกัง สโมทเนสิ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าจักจักจาติเก่าแต่ปางก่อนหลัง มาเตียมยังจาติแน่ หื้อแจ้งตี้หันใส พระจึงไขโอกาสว่า พุทโธ โลกนาโถ อันว่าเจ้าเนมิราชในกาละนั้นไซร้ คือหากมาได้พระตถาคตตนเป๋นตี้จั้งตี้เปิ้งแก่สัตว์โลกตังสาม ในกาละบัดนี้แลนา โย ปุคคโล อันว่าปุคคละญิงจายฝูงใด เกิดมาในปีเมาเมื่อก่อน ได้ร่วมจาติกับเจ้าเนมิราช แรกแต่เก๊าหัวตี้ อันจักได้มาเกิดเป๋นคน ได้เอาวิญญาณต๋นไปแห่งนาต๋นไปอาศัยอยู่กับต้นไม้เดื่อ อันมีผีเสื้อและงูเหลือมฮักษาอยู่ ได้ฟู่อู้เซิ่งกั๋นไปมาว่า ดูราเจ้ากูตังสองเหย เฮาจักมาอยู่กับเจ้าตี้นี่บ่ ก็ตี้นี่บ่ควรแต๊แล เหตุเฮานี้เป๋นขกูลมนุษย์จักลา จักขอลาสูเจ้าไปก่อนเต๊อะ จักได้เอาก๋ำเนิดไปเกิดในขกูลคนตังหลายปู๊นแล ลอยว่าปายลุนมามีพยาธิ หรือว่ามีพยาธิตี้มาบังเกิดแก่ผู้ข้าตังหลาย ก็จักแสวงหายังเครื่องปู๋จา หื้อสูเจ้าตังหลายจุ่งมาฮับเอาไป หื้อข้าได้อยู่ดีมีสุขเต๊อะ กั๋นเจียรจ๋าภาษาหลายสันนี้แล้ว จึงได้มาเอาก๋ำเนิดเกิดในครรภมารดาแห่งต๋น จึงได้มาเกิดเป๋นคนญิงจายตังหลายนี้แล คนเกิดปี๋เมาลงด้วยธาตุน้ำ ด้วยได้ก๋ำเนิดไว้พระธาตุแจ้แห่ง อุตตมตานัง ยอดตานแห่งต๋น หื้อได้สร้างธรรมเนมิราชตาน เป๋นธรรมจะตาแห่งต๋น และสร้างผาสาทเป๋นตาน ก็จักอุดมสมฤทธิมั่งมีเป๋นดีกู้เจื้อกู้อย่าง แม้นจักผาถนามักใฝ่สุขสามประก๋าน คือสุขอันในเมืองคนและเมืองฟ้า สุขอันมีในแหล่งหล้าเนรปานนั้น ก็จักสมกำมักกำผาถนาบ่อย่าจะแล นิฏฐิตัง กิริยา สังวรรณนาวิเศษ จะห้องเหตุธรรมเนมิราช อันย่ออันแควบก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 อ้าว ธรรมก็จบลงไป ศรัทธาญาติโยมตังหลาย เป๋นธรรมเนมิราชเน่อ เนมิราช ก็ใผเกิดปี๋นี้ก็ เกิดเนี่ย จะตา ธรรมเกิดปี๋เมาเนาะ เต้าตี้ฮู้ก็มีแม่อุ๊ยหม่อนหล้าเน่อ วงศายะนะ บ้านดุงหาดนา อุ๊ยหม่อนฟังอยู่ก่อแฮอี้นะ อุ๊ยหม่อนหล้านะ โอ้ อุ๊ยหม่อนหล้านี่ ยามเมื่อว่าสุขสบายก็เตียวไป ได้มาก็ไปกิ๋นไปตาน ไปหมดอะนะ แต่ก็มากับลูกกับหลานพ่อง มาบุญดอยน้อยนี่ก็มาหลายเตื้อ หลายตี้หลายตาง ไปปะอุ๊ยหม่อนหล้า เปิ้นโฮมกิ๋นโฮมตาน แล้วก็แม่ศรีทอน ปันวาลี บ้านวังสวนกล้วยตวยเน่อ หล่ายปิงโก้งหากั๋นได้ ได้ไปเอาหาเมินน่ะนะ ได้ฟังกั๋นอยู่ก่อ อันนี้ก็แม่อุ้ยแม่บุญมีนะ จื้อเปิ้นนะ แม่มี ปื้นเหง้าเก๊าฮาก เดิมเปิ้นอยู่ปู๊น บ้านอันเหล่ายาวใต้ปู๊นนะ เป๋นคนยองเหมือนกั๋นเนี่ยนะ อันนี้ก็มีเป๋นไป๊ในต๋ำนาน มีลูกหลานเป๋นครูเป๋นบาก็หลาย แล้วก็เปิ้นก็เล่าประวัติเปิ้นก่อน โอ้ย หนตางทุรกันดาร ผนังปุดผ่องสังผ่อง เปิ้นว่าเก็บผักหักหน่อมาขาย ได้สตางค์มาก็ภูมิอกภูมิใจ๋เอาไปตานนี่หว่า ตี้จริงลูกหลานเปิ้นก็เอาหื้อนะ สตางค์นะ มันเหมือนเฮาไปเซาะหา แล้วเฮาเอามาตาน มันปลื้ม มันภูมิใจ๋อะ มันปีติอะนะเนาะ อันนั้นก็กะเดียวเอาปอนหื้อกั๋นเน่อ เอาปอนธรรมตึงหลวงตึงหลายเนาะ ศรัทธาญาติโยม วันนี้หื้อมันเปาะมันเปิงกับวันศีลตวยเนาะ เดือน 2 ออก 8 ค่ำวันนี้ละเน่อ ศีลหน้าก็จะเป๋นเดือนยี่เป็งแล้วเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ฟังน้ำฟังธรรมไปเนาะ ศรัทธา ตุ๊ลุงก็มีหยังอะ ตะเตยก็เอาธรรมมาเลบ เตสน์น้ำเตสน์ธรรม หื้อศรัทธาได้ฟังพ่อง หื้อมันเปาะมันเปิงเนาะ ในรายก๋านตี้ว่ามันเป๋นวันพระวันศีล เปิ้นว่าอยู่หื้อมีศักดิ์ศรีเนี่ย ศักดิ์ศรีก็คือศักดิ์ศรีของตั๋วเก่า ศักดิ์ศรีก็ราศีนั่นกาเนาะ ดีก็หื้อมีคุณค่าเนี่ย คุณค่าของความเป๋นคนดีนะ ศรัทธา ถ้าว่าจะบ้าก็หื้อบ้าเหตุผลนี่ ถ้าจะทนก็ทนมีเป้าหมาย หื้อมีเป้าหมายนะ ต๋ายไปก็หื้อมีคนจ๋ำนี่ ศรัทธาญาติโยมได้ ต๋ายก็หื้อมีคนจ๋ำจื้อไว้ คนเฮามนุษย์นะ เกิดเกิดต๋ายต๋าย จีวิตวางวายเหมือนกั๋นตั๋วหน้า อันนี้มีแหมกำนึ่งเนาะ ศรัทธา กำหนดเอง อย่าเหนื่อยหน่ายในคำคน ต้องทนทุกข์ ทุกอย่างหยุดที่ใจก่อน ผ่อนเบาได้ เรากำหนดบทชีวิตความเป็นไป สุขหรือทุกข์เลือกทางใด อยู่ที่ใจเรา อยู่ตี้ใจ๋เฮานะลุงเน่อ นะ เปิ้นก็ว่าทุกๆ ชีวิตตี้เกิดมาบนโลกใบนี้นะ ก็จะพบเจอกับสภาวะแตกต่างกั๋นไป บางคนนะก็อาจจะเจอแต่เรื่องดีๆ ตี้ผ่านเข้ามาในชีวิตเยอะแยะมากมายเนาะ แต่ถ้าว่าบางคนนะก็อาจจะเจออุปสรรคขวากหนามนานาประการนะ มีปัญหาเยอะแยะมากมาย อันนี้ก็ขึ้นอยู่กับตี้ว่าบุญเน่อ ศรัทธา บุญทำกรรมแต่งเนี่ย เปิ้นว่านะ บุญมีแต่กรรมมาบังเนี่ย นี่เป๋นกำตี้เปิ้นว่ากั๋นบ่อยๆ ถูกอันนั้นน่ะ ได้อันนั้นแต๊ๆ บ่ได้สักกำเนี่ย บุญมีแต่กรรมมาบัง อันนี้ก็ขึ้นอยู่กับบุญทำ บุญทำกรรมแต่งมาน่ะ ศรัทธา กำหนดชะตาชีวิต หื้อเฮาเกิดมาเป๋นคนอย่างนี้ เพราะฉะนั้น เปิ้นว่าอย่าเพิ่งเหนื่อยหน่ายกับสิ่งตี้อยู่ตรงหน้าชะตาชีวิตนี่ บ่ว่าจะเป๋นกำอู้กำจ๋าของใผ หรือว่าก๋านกระทำของใผ ตี้มาสร้างความเดือดร้อนหื้อกับเฮานี่นะ เพราะว่าอย่างใดนะ เฮาก็จะต้องเป๋นเฮาอยู่ดี อย่างใดก็ต๋าม ใผบ่เปลี่ยนแปลงเฮาได้ เฮาก็เป๋นเฮาอยู่ดีเอวอะนะ กำอู้หรือว่าก๋านกระทำของเขาบ่สามารถตี้จะมาทำลายหยังเฮาได้ ถ้าว่าเฮาบ่ฮับสักกำสักอย่างนะ เปิ้นเล่ามา เปิ้นว่าเปิ้นด่า เฮาบ่ฮับสักอย่าง ใผก็จะทำหยังเฮาบ่ได้หรอก เอ้ยดู เพราะทุกๆ สิ่งทุกๆ อย่าง เฮาเท่านั้นตี้จะเป๋นผู้กำหนดเอง ยอมฮับมันเอง จะสุขหรือว่าตุ๊กข์ เฮาเท่านั้นตี้จะเป๋นผู้ตี้ก๋ำหนดหนตางของชีวิตของเฮาเองทั้งสิ้น นี่ บ่มีใผตี้จะสามารถก๋ำหนดชะตากรรมหื้อเฮาอย่างได้หรอก จงฮักษาใจ๋ไว้ จะฮักษาใจ๋เฮาไว้หื้อดี อย่าไปหวั่นไหวนะ กับสภาวะแวดล้อมต่างๆ เน่อ ตี้ผ่านเข้ามาในชีวิต แล้วก็ผ่านออกไปจากชีวิตของเฮา เพราะมันจะเป๋นไปต๋ามธรรมดาอยู่แล้ว หยังก็ต๋ามมันนะ หยังตี้ต๋ามมัน แต่ประวัติต๋ามมันผ่านมา เข้ามาในชีวิตของเฮานี่ แล้วมันก็จะผ่านออกไปนะ ผ่านออกไปทั้งหมดทั้งสิ้น จงมองตามความเป็นจริงทุกๆ สิ่งทุกๆ อย่าง ตี้อยู่รอบตั๋วของเฮามันเป๋นธรรมดาทั้งนั้นนะ แล้วก็ชีวิตของเฮาก็จะผ่านพ้นไปได้เองเป๋นธรรมดาเช่นเดียวกัน เปิ้นว่าเพราะเฮาเรียบง่ายเป๋นธรรมดา นี่แหละคือหนตางตี้ดีตี้สุดทุกๆ ชีวิตเนี่ย จบลงไปศรัทธา อันนี้เปิ้นเขียนไว้นะ ศรัทธาก็เข้าท่าเหมือนกั๋นเน่อ จงปล่อยวางกับคำคนถึงที่สุด หากเราหยุดก็สุดทางวางลงได้ ทุกคำพูดมีความแตกต่างอันหลากหลาย ถ้าเป้าหมายเราแจ้งชัด ก็จัดเต็ม ฟังประเด็นที่เขาสื่อหรือไถ่ถาม วาทกรรมถ้าไม่ดีจะมีคอมเมนต์ยังไงเนาะ พูดสองแง่และสองง่าม สร้างบาปเวร เอนเตอร์เทนก็ไม่ได้ ละเห็นราคา อย่าเหนื่อยล้าเพราะคำคน จงนึกคิด นี่ เพราะชีวิตสิทธิ์ของฉัน จงสร้างคุณค่า ต้องใคร่ครวญ หรือทบทวนพิจารณา ค่าของคนตามสิทธิ ตามสิทธิ์ อย่าคิดนาน เอาละ มันยาวเหมือนกั๋นนะลุงนะ เปิ้นมีคำกลอนมาตวยว่ะ นี่นะ พุทธิธรรมคนเดิมส่งมาเนาะ ศรัทธาญาติโยมตังหลาย ก็จบลงไปเน่อ ศรัทธานะ ก็อันนี้ก็เป๋นกำมาในอินเทอร์เน็ตเน่อ ตี้เอามาเล่าสู่จู้กั๋นฟัง จะเป๋นธรรมก็ดี เป๋นสังก็ดีก็เอามาเล่าสู่จู้กั๋นฟังเนาะ ก็ในวันตี้ 22 เน่อ ศรัทธาญาติโยมตังหลาย อันนี้ก็ตางาน ตางคณะสงฆ์อำเภอดอยหล่อนี่นะ โดยเมตตาบารมีธรรม หลวงป้อพระครูสุนทรธรรมานุโยค หลวงป้อตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโขงขาว แล้วก็ท่านพระครูสาธุกิจจานันท์ รักษาการแตนเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุดอยน้อย พร้อมกับคณะสงฆ์ เจ้าคณะตำบล เจ้าอาวาสเนาะ ทุกวัดทุกอาราม เปิ้นก็จะได้ถวายการต้อนรับในงานประชุมสัญจรว่า ศรัทธา เดือนนี้เปิ้นจะมี เดือนหนึ่งเปิ้นจะสัญจรไป แต่เดือนนี้เปิ้นก็มาตกตี้อำเภอดอยหล่อ ตึงวันนี้หลวงพ่อเขาก็ไปนะ ตะลอนไปจัดเตรียมสถานตี้ จัดเตรียมสถานตี้ก็ตกลงปลงใจ๋กั๋นปู้น เอาหอประชุมตี้ศูนย์ปฏิบัติธรรมดอยหล่อปู้นนะ มันกว้างดีกะ ปู้นน่ะไปตางโป่งจ้อปู้นน่ะ ศรัทธาเนาะ บรรยากาศร่มรื่นแต๊ๆ นะ ในวันตี้ 22 ปู้นเนาะ ตอนบ่าย แล้วก็จ๋ำนวน 25 อำเภอมานี่หมดอะ ศรัทธา ประมาณ 150 รูปนะ เจ้าคณะผู้ปกครองระดับเจ้าคณะนะ เจ้าคณะ หลวงพ่อเจ้าคณะจังหวัด รองจังหวัด หลวงพ่อเจ้าคณะอำเภอ รองอำเภอ เจ้าคณะตำบลนี่กะ เลขาเนี่ย เปิ้นจะมากั๋นนะ อันนั้นก็ได้เป๋นตี้รับรองเนาะ คณะสงฆ์เฮาก็ไปจ้วยกั๋นปู้นเนาะ เปิ้นก็จะได้มาแอ่วมาแหวงเนาะ เอาปาตะ ครูบาอาจ๋ารย์เอาปาตะมา มาเหยียบมายำเนี่ยเนาะ เป๋นมังคละ เป๋นมงคล เปิ้นว่าจ๊างเหยียบนา พระมหาเถระเยี่ยมวัดเยี่ยมวา ก็เป๋นมงคลอย่างยิ่งนะ ก็จะได้ถวายก๋านต้อนฮับ แต่ตุ๊ลุงบ่ได้ไปนะ ตุ๊ลุงก็เฝ้าวัดเนี่ย อันนี้แจ้งหื้อศรัทธาได้ฟังบ่าดเนาะ ก๋านงานก็นักเนาะ ศรัทธาเนาะ ก๋านงานก็หลาย งานคณะสงฆ์นะ หลวงพ่อนี่บ่ได้อยู่ได้ยั้งกำแลละ ตุ๊ลุงก็ หลวงพ่อว่าอยู่ต๋นไปต๋นตุ๊ลุงอะ เพราะว่าต้องเฝ้าวัดพ่องเอ๊ะกะ ตุ๊ลุงก็จะได้อันนี้กั๋นเน่อ ตักตังหลายสักหน่อย วัด อันนี้บรรจง กันทวงศ์ ปี้อ้ายไตโห เปิ้นฟังอยู่อี้นะ อยู่บ้านน้ำดิบเหนือ อันนี้ถ้าตังหลายก็ คุณแม่จงดี เชื้อกันทา จากเมืองฝาง เมืองฝางดักแซ็บเน่อ เช็คผ่อคลื่นละ บ่ได้ยินหอ โยมนวลนิช ชาวชาติ ตวยนะ ยงยุทธ มณีวรรณ เปิ้นฟังจากลำปาง เปิ้นว่า ฟังจากลำปางนะ แล้วก็คุณแม่สิรินทิพย์ บุญเลิศ อันนี้อยู่กรุงเทพฯฟังอยู่เน่อนะ สาธุ สาธุ แม่มนฤดีนะ เปิ้นอยู่ แม่มนฤดีนี่อยู่นี่ก้าเนาะ พุทธนิมิตรก้า ก็ว่าอยู่ดงหันนะ สาธุ สาธุ ฟังอยู่ แม่ศรีธรจากไชยปราการปู้นนะดู แล้วก็โยมอยู่ อันนี้เปิ้นอยู่โบกก้างสันก๋ำแปงเน่อ สาธุ สาธุ ปิ๊นปี๋เกิดแม่ครูเจ้า โอ้ ปิ๊นแม่ครูเนาะ ปิ๊นปี๋เกิดแม่ครูตวยก็ อยู่ดีมีสุขเน่อ แม่ครูเกษินีนะ ก็ฟังอยู่ แล้วก็โยมยุพิน หอมมาลา ปี้น้อย ฟังจากหน้าศาลากลางบ้านแม่โยกปู้นนะ กลางเวียงเจียงใหม่ และกลุ่มคลื่นสีขาวเนี่ย อันนี้ก็ฟังกั๋นอยู่ ก็ต้องขอขอบคุณเน่อ ตี้เปิ้นยังฟังกั๋นอยู่ ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวตุ๊ลุงก็ต๋อนสองจะเล่า เอาอันนี้มาว่าเนาะ อย่าไปเหลือกำตุ๊กำพร้า หรือว่าอย่าไปเหลือกำป้อแม่นะครับ เป๋นกำอย่างใด ก็เดี๋ยวช่วงตี้สองก็จะมาเล่าสู่จู๊กั๋นฟังเนาะ วันจันทร์วันนี้ก็จับวันศีลตวยก็เตศน์น้ำเตศน์ธรรมกั๋นไปปิ๊ดตี้เรียบร้อย งานบุญกฐินก็เหลือแถมติ๊ดเดียวน่ะเนาะ ศรัทธาญาติโยม จากวันนี้ไปก็เถิงวันตี้ 27 ละ เป๋นเดือนยี่เป็งสุดท้ายละ เดือนยี่เป็งนี่ก็ตึกเตงคืนนะก้าเนาะ ก็ต่อจากนั้นก็จะเป๋นกฐินไปบ่ได้ละนะ จะเป๋นผ้าป่ากั๋นไป หลุดจากเดือนยี่เป็งแล้วก็จะเข้าสู่ก๋านสอบธรรมสนามหลวงอะเนาะ ศรัทธาเนาะ สอบธรรมสนามหลวง ของพระภิกษุสามเณรเนาะ เอาละ สายเข้ามาแล้วก็จะโหลดเปิดสายนะลุงเด้อ โหลดเปิดสาย อ้าว เจริญปอน ไหว้สาเจ้า แม่อยู่ตางใด ฟังอยู่เด้อเจ้า ชัดเจนดีเนาะ ชัดเจน อยู่บ้านห้วยทรายนะ แม่กับแก้ว ศรีอินทร์แก้วนะ ปากั๋นตกเตือนนะเจ้า แม่กับ ลืมแล้วเนี่ย แก้ว ชัดเจนดีเนาะ อันอยู่บ้านกล้วย ศรีอินทร์แก้วนั่นน่ะ บ้านกล้วย ท่านว่าอย่างเดียวกั๋นน่ะ บ้านกล้วยลำปาง มันยังบ่มีไลน์เนาะ ตุ๊ลุง มันอันนี้ ก็เดี๋ยวไปแอดไลน์กั๋นก่อนเนาะ ไอดีมันยังเจ้า ตุ๊ลุง ตุ๊ลุงก็บ่จ่างนะ มันตึงเด้งคนเดียว ตุ๊ลุงก็บ่จ่างคนเดียว โยมแม่ก็แอดไลน์เนาะ สาธุ สาธุ ลำปางมาแล้ว 089 955 6506 ก็เปิดสายช่วงแรกสักหน้อย เดี๋ยวตุ๊ลุงก็พักจิบน้ำเป๋นกำนึ่งนะ จิบน้ำเตียวไปเตียวมา เดี๋ยวจะมาเล่าจากคติธรรมเนาะ เจริญปอน ไปค้างคุณลุง โอ้ อันนี้ป้ออุ๊ยหนาน ป้ออุ๊ยหม่อนหนานเจ้ยเนาะ อุ๊ยหม่อน อุ๊ยหม่อน อุ๊ยหม่อนเจ้ย ฮะ ฟังตุ๊ลุง กูว่าเป๋นก๋ำลังใจ๋ตุ๊ลุงนะ โอ้ ดีแต๊ๆ แต่เป๋นก๋ำลังตุ๊ลูกตุ๊หลานเน่อ ฟังก็เถอะ ฟังชัดเจนเลยเนาะ อุ้ยหนานเนาะ ฟังชัดเจนดี พุทธสถานเนี่ยหยังก่อ อนุสรณ์สถาน อนุสรณ์สถาน แต่อนุสรณ์สถาน อนุสรณ์สถานครูบา สี่ครูบาเนาะ สี่ครูบา เอา ขอบคุณอุ้ยหม่อนนักๆ เด้อ อุ้ยหนาน ครับ โอ้ สาธุ สาธุ อุ้ยหม่อนนี่พุทโธ 91 ปีแล้วนะเนี่ย 90 ปีปลายแล้ว โอ้ มาหื้อกำลังใจ๋ตุ๊ลูกตุ๊หลานน่ะเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุงหนานชัยวัฒน์ ว่าแม่อุ้ยอิน สะเมิงนาวนะตุ๊ลุง แม่สาบสะเมิงเน่อ ฝุ่นบ่หนาวเตอ หน่อยหนาวเตอ น่ะกะ หนาวบ่ หนาวอยู่ สะเมิงหนาวแหละนะ วันนี้หนาวขนาด หนาวเหมือนกันน่ะ เจ้าก็ยินนะ ได้ซุปหมกอุ่นด้วย เจ้า เจ้า มีกำลังใจตุ๊ลุงอยู่นะเจ้า อนุโมทนา เจ้า ฟังตลอดเจ้า สาธุเนาะ 0899556506 นี่ โทรเข้ามาเด้อ ก็ปีนี้ก็มีงานลอยกระทงก็หลายตี้เนี่ย มาเลียบฝั่งน้ำปิงนี่มันจะมีหมดอะ หน้าวัดหน้าวา เปิ้นอยู่ใก้น้ำปิงได้เปรียบหน่อย เปิ้นก็ปล่อยปลาพ่องนี่นะ เริ่มตั้งแต่ปุ้นนะก็ ลอยกระทงอะ ตังสายใต้ขึ้นมาก็ วังคำป้อมก้านี่ พระธาตุดอยหล่อ ฝายดอยน้อย แล้วก็พดไปพระปากล่องกับปุ้นอะ แถวสี่จุ่ม โอ้ หลายตี้เนอะ เลียบน้ำปิงนี่นะ ไหว้สาเจ้าตุ๊ลุง เจริญปอนแม่หยัง แม่แก้วบ้านแม่หาง บ้านพักลำปางเจ้า แม่แก้วแม่หาง แก้วเอาไปตวยฟังไปตวยเลยไปเลย ยินดีอะนะแม่เนอะ สาธุ เจ้า สาธุ เจ้า สาธุเจ้า เสียงดังฟังชัดดี เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง อยู่ตังใด แม่สุคน แม่สุคน บ้านหนองยาง อยู่ลำปางเจ้า อ๋อ แม่สุคน หนองยางเนาะ เจ้า เจ้า ฟังอยู่เจ้า ชัดเจนดีเจ้าตุ๊ลุง ลำปางมาหลายสายเหมือนกันเนอะ ยินดีนะแม่สุคนเนอะ เจ้า ชัดเจนดีเจ้าตุ๊ลุง หนองยาง หนองยาง ตุ๊ลุงเนอะ ตังเฮานี่หนองโยงนะ หนองยางเนาะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อันนี้แม่สีทอนกันเนาะ เจ้า อันนี้น้องโบ บ่ได้ยิน เนี่ย บ่ได้ยินก็ตุ๊ลุงเช็คระบบแล้วบ่ได้ยิน พี่เลื่อนเท่าไหร่ไปหับตานก็ฮะ โอ้โห ไปประการ วิทยุได้ยินสักหน่อยดังโซ่ๆ เนี่ย นั่นเช็คระบบแล้วบ่ได้ยินแต่กัน เป็นหยัง ผู้ค่อยฟัง เจ้า ตุ๊ลุงไหว้สา อนุโมทนา สาธุ สาธุ เจริญปอน ไหว้สาครับตุ๊ลุง น้องเบี้ยวเนาะ ครับ กำลังจะไปกาดแล้วครับ ผมยินดีเนอะ ไหว้สาครับผม สาธุ เจริญปอน ติดแล้ว แม่น้อยตาโทกอะ บ่ แม่น้อยตาโทก จังหวัดลำปาง ท่าโทกลำปางเนาะ บุญญาวาสอะ ฟังบุญญาวาสเนาะ เจ้า อนุโมทนาแม่น้อยเนอะ ตาโทก ตาโทก สาธุ สาธุ แต่ก็จะไปลืมเนอะ วัดบรรพตสถิต เปิ้นจะตอดกฐินวันที่ 25 เนอะ ไปกินไปตานกับเปิ้นเนอะ ท่านพระมหานพดล สุวรรณเมธี เจ้า เจริญปอน ไหว้สาเจ้า อุ้ยนงนะเจ้า อ๋อ อุ้ยนง ยินดีเนอะ ค่ะ วันนี้ สาธุ ปีใหม่ตึงวัน สาธุ กำลังเขียนอยู่ ปีหยัง อ้าว อันนี้ เจ้า ไหว้สาเจ้า นี่ตังใด สมเกียรติเจ้า แม่บุญปันเนาะ เจ้า ฟังอยู่เนอะ สมเกียรติ ฟังอยู่เนาะ ชัดเจนดีเนาะ เจ้า เจ้า ชัดเจนดีเจ้า สาธุ สาธุเนอะ เจ้า ไหว้สาเจ้า 0899556506 อ้าว อ้าว ก็ถ้ามีก็โทรมาแถม อันนี้มีครับ สายหนึ่งตังใด เจริญปอน นมัสการเจ้าลุง อ๋อ ยายพร ร้องวัวแดง ชัดเจนดีเนาะ เจ้า ชัดเจนดีเนาะ ยินดีเนอะ บุญฮักษา สาธุ สาธุ ในวันนี้ก็เป็นวันพระวันศีล แล้วก็วันนี้นี่เป็นวันจันทร์ เมื่อคืนก็ฟังการสรุปเนอะ หลวงปู่ดอยนะ เปิ้นจะเข้ารายการเบิดเมื่อคืนเบิดนะ ว่าวันนั้นก็ ตุ๊เจ้าก็บ่ได้ไปหลายอยู่ เพราะว่าเปิ้นติดการติดงาน ตุ๊ลุงก็ได้ไปสักกำไปหยังเนาะ เตื้อน่ะ เจริญปอน ไหว้สาตุ๊ลุง ฟังอยู่เนอะ แม่ศรีอ่ะ แม่บุญศรีเนาะ เจ้า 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 อันนี้สร้างเลง เพราะว่ามันทำปุ้นหมด อันกลางภาษาไปเลยเด้ แล้วก็อันตั้งทำโรงวันเดือนยี่ปิงปุ้นเนาะ แม่นน่ะ แม่นน่ะ แต่ว่าอันตั้งทำโรงแถม แล้วมาหาก็ว่าแหม มากลางวันนี่เฮาอยู่แต่ก็ทำมันหมดไปแล้ว มีหยังว่าก็เฮาไปเอาว่า อันเดือนยี่ปิงปุ้น จะตั้ง โรงเดียว อ๋อ ตั้งทำโรงอ่ะ เจ้า เจ้า ดีกะ ดีกะ ไหว้สาเนอะ ดี เพราะวันที่ก็จะหาจะได้นะ ก็มันจะไปปุ้นน่ะ วันฤาษีอ่ะ วันเดียวกันเนอะ แม่นน่ะ แม่นน่ะ ถึงจะบ้านนะจ๊ะ ก็ เดี๋ยวมัน แบ่งไปแบ่งมา โหมดเปิ้น มันสบายไปอย่างตุ๊ลุง เปิ้นปิ้นโหมดเนาะ เปิ้นบ่เอา อันบ่ตั้งปิ้นโหมด กูเตอร์หกเขตไผกูตานไป อ๋อ เดี๋ยวนี้ เอาอันไปตั้งวัดโต๊ะปึง ไผโต๊ะปึงมันใส่ 13 คันไปเลย มันง่าย แต่กันเนาะ ไปวัดปู้นเนาะ ข้าวต้ม ข้าวหนม โอ้โห ดูม่วนอกม่วนใจนะ โอ้ ตรงนู้น ปะโต้ ต้นผึ้งแล้ว โอ้ คนหลาย บ่ได้หลายร้อยหลังคาเฮือนน่ะเนาะ หลายแก่ด้วย แม่นน่ะ ก็มันอันสามหมู่บ้านก็ เนาะ แล้วก็บ้านกำนันก็มีแหละ เจ้า ขอบคุณแม่บุญศรีเด้อ เจ้า สาธุ จะได้ไปรวมบุญกับท่านมหาก็ 13 มกราปู้นนะ ปีหน้า เปิ้นจะหล่อพระเหรียญ หล่อพระเจ้า เจริญปอน กราบนมัสการเจ้าตุ๊ลุง แม่บัวไขเนอะ บ้านหลวงหัวจ้าง ตำบลพระบาทเด้อ ตำบลพระบาทเด้อ เจ้า ฟังบุญญาวาสเจ้า วันที่ 25 ตุ๊ลุงมาเก้า ไม่ได้ไปเจ้า ตัดกัน ตัดกัน ยินดีเนอะ วันที่ 25 ก็มันไปตรงกันหลายตี้เนาะ ตรงกันตี้วัดตาตุ่มหลวงด้วย เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่นหยังจ๊ะ แม่อภัย แม่ซื้อเจ้า โอ้ ดอยสะเก็ด พี่น้องดอยสะเก็ดเนาะ ก่อน เอาไปเนอะ เจ้า แม่คือ ดอยสะเก็ด ก่อน ตอดผ้าป่านี่ก็มาอยู่แก่เนาะ เจ้า มาค่ะ ผ้าป่า 300 วัดปลายกัน ไปอยู่เจ้า ไม่รู้ แต่นี่ล่ะ อ้าว ขอบคุณแม่อภัยเนอะ เจ้า ไหว้สาเจ้า สาธุ สาธุ เอาเฮ็ดตาอี้ก่อนเนอะ ศรัทธา กำเดียวมันได้ 14 สาย เดี๋ยวไผมันแตนก็รอบสองเนอะ เอารอบสองแถมกำหนึ่งก่อน ตุ๊ลุงก็ขอยอบยั้ง กินน้ำกำเดียวเนาะ จุ่มคอเตียวไปเตียวมา ได้ผ่อนคลาย ยืดเส้นยืดสายให้หน่อย เดี๋ยวมาเล่าให้ฟังเนอะ ศรัทธาเนอะ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จิบน้ำจุ่มคอมา มาอู้มาจ๋ากั๋นรอบสองเนาะ ช่วงตี้สองสุดท้าย ก็ประกาศข่าวสารงานบุญแถมหน่อยนึ่งนะ ในวันตี้ 25 นี่ก็ตี้วัดพระธาตุโขงขาวเนอะ วัดหลวงป้อใหญ่ท่านพระครูสุนทรธรรมานุโยค ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ พร้อมกับตุ๊ปี้เล็กเขาศรัทธาญาติโยม โอ้ ชุมชนนั้นเปิ้นกว้างขวาง เปิ้นมีหลายร้อยหลังคานะ บ้านสามหลังจื่อได้นะ บ้านสามหลังนะ แต่ว่าเปิ้นมีพระตาบ่าโอ้ก้ามสันเนี่ย มีหั้นหมดอะ เปิ้นจะมีก๋านตั้งธรรมโลงเนอะ ตั้งธรรมโลง เตสน์ธรรมมหาเวสสันดรจาดก 13 กัณฑ์ วันตี้ 24 25 นี่นะ เปิ้นก็จัดกั๋นกู้ปี๋อะ ตี้หั้นนะ นิมนต์พระนักเทศน์ตี้ดังๆ มา ตี้มีฝีปากเอกเนาะ สามเณรเอาหลักปัญญนนั้นก็จะได้ไปแสดงธรรมนะ กัณฑ์ตี้ห้าคือก๋านจุจก ก๋านโชว์ชก อันนี้เปิ้นติ๋มสูตรเปิ้นเนอะ ถ้าเปิ้นมัดหมาก็มัดตึงสาม แล้วก็ตึงมื้อตึงวันนะ ถ้าเปิ้นได้มาออกรายการแตนก็ดี เปิ้นก็ลำดับลำดาอยู่ในปึ้มมาหมดอะนะ ตั้งแต่ทศพรกัณฑ์เก้าจนถึงนครกัณฑ์นะ ก็ปากั๋นไปฟังเนอะ ศรัทธาอยู่ละแวกใก้เคียงของวัดพระธาตุโขงขาว ตี้ตั้งแห่งก๋านศึกษาของสามเณรตังหลายเนี่ย เปิ้นไปเฮียนหนังสือกั๋นหั้น โรงเรียนโขงขาววิทยาเนาะ ก็จะเป๋นตี้ศึกษาของพระเณรเบื้องต้นเนาะ จบตี้หั้นเนาะ เธอก็จบ ม.3 ก็ไปต่อตี้อื่นเนี่ย จบ ม.6 ก็ไปต่อตี้อื่นเนี่ยกั๋นเนาะ โอ้ หลวงพ่อนี่เปิ้นมองก๋านไก๋ แต่ว่ามีโฮงเฮียนตี้หั้นเนี่ยนะ สามเณรในดอยหล่อนะ ถ้ามีอะศรัทธา อันนี้เปิ้นก็มาจากตังดอยพองเอี้ยเนาะ มาอยู่ต๋ามวัดต๋ามวาเอี้ยกะ แล้วก็มาศึกษาฮ่ำเฮียน หลายต๋นหลายองค์ตี้จบจากหั้นมานะ ตั้งแต่ท่านพระครูอภิวัฒนวิกรมเขาก้านี่ รุ่นบุกเบิกกั๋นเนี่ยนะ แล้วก็ท่านพระครูมานัสสุทธิกรเขาเนี่ยหลายต๋นน่ะ ตุ๊ลุงมาตั้งแต่กำเฒ่าอะ เปิ้นเอาสักกำเลยบ่ได้เห็น นะ ศรัทธาก็ไปลืมเน้อ ไปฟังเทศน์ฟังธรรมกั๋น ประกาศหื้อหลวงพ่ออีกกำเนาะ ประกาศรวมนี่ก็ปู๊นนะกะ กำตุ๊ลุงออกรายการบ่กะ วันพัดศุกร์เสาร์วันเน้อ อันนี้ประกาศแทรกเข้ามาได้นะ กฐินรวมก็วันตี้ 26 เน้อ ตี้วัดม่อนฤๅษีนะ ในเมตตาธรรมอาจารย์พระครูสุเมธธรรมเสวี และก็ท่านนายก อบจ. เปิ้นจะมีก๋านถวายตานทอดกฐิน 300 กว่าวัดในวันตี้ 26 เน้อ ศรัทธาญาติโยมก็ไปจ่อมบาตรกั๋นเน้อ จ่อมเป๊กเดียวนี่ก็ถึงวัด ถึงวัดเลยนะ โต้ คนหลายเน้อ มันปอยโหลงนะ ศรัทธา ตี้วัดม่อนฤๅษี แต่เมื่อคืนวันตี้ 25 นี่ไปดื่มหลับนอนกั๋นเนาะ โอ้โต้ สุนสันอุ่นอันกั๋นเนาะ คืนฮุงอะว่าอั้นเตาะนะ อันนี้ก็งานบุญใหญ่เน้อ เอาละ ตอนนี้ไปตุ๊ลุงจะเล่าถึงเรื่องตี้ว่า อย่าไปเลิกกำตุ๊ อย่าไปเลิกกำพระ อย่าไปเลิกกำป้อแม่เนี่ย ตั้งไว้แล้ว เป๋นจาใดก็ลองฟังก่อนนะลุงเน้อ เดี๋ยวเฮาก็จะมาเปิดสายรอบสองนำกำนะ อย่าไปเลิกกำพระ นี่ ศรัทธาญาติโยม แล้วก็จะไปละกำผีต๋าย ดู อันนี้เป๋นกำบ่าเก่านะ จะไปเลิกกำพระ เอ้ยเนาะ ศรัทธาญาติโยม พระนี่มันมีหลายอย่างเนาะ พระในบ้านเฮาก็มีคือป้อแม่ ป้อแม่นี่เป๋นครูคนแรกดู เป๋นพระในบ้าน เป๋นครูคนแรก เฮาก็เจื้อฟังเปิ้นนะ เปิ้นเลี้ยงใหญ่หน้ากาบ้านมา เฮาก็เจื้อฟังเปิ้น เลิกกำพระ พระคืออันเป๋นพระเจ้าคินเฮาอะ เป๋นป้อเป๋นแม่นี่นะ ก็จะไปลืมกั๋นนะ เปิ้นสั่งเสียหยังไว้นะ กำผีต๋ายก็จะไปละ ผีต๋ายป้อเปิ้นสั่งไว้อี้นี่ เนี่ยนะ กำผีต๋ายก็เอากำผีต๋ายนั่นน่ะมาว่าอยู่หั่นน่ะนะ เอา แล้วก็จะไปขายเสื้อผ้าเก่า โอ้ เอาไปฮ้อมมากั๋นเน้อ กำขายก็ เปิ้นว่าจะไปเลิกกำพระ จะไปละกำผีต๋าย จะไปขายเสื้อผ้าเก่า ซ้ำเติมมันดีอยู่อะ ศรัทธาญาติโยม นะ เปิ้นดีอยู่ เปิ้นก็เอามาซักมาฟอก เฮ้ย ก็เปิ้นก็เอามาจำหน่ายขายถูกเนี่ยนะ ซ้ำเตยการห้ำขายก็เอาไปแจกลอ เอาไปแจกเปิ้นตึงเอานี่นะ โอ้ เมื่อก่อนนี่ผ้านุ่งโคบาย สมัยตุ๊ลุงเขาเป๋นบ่าว สมัยเป๋นคนบ้านนะ โอ้ ก๋วยเตี๋ยวยีนเนี่ย ผืนหนึ่ง 120 นี่ มีปัญญาซื้อ ซะนะก็ดู เงินคำหาเข็มโลก ข้าวของมันก็ถูกนะ ข้าวของมันถูกแต๊ ก่อนเปิ้นมาถามขายรถถีบอะ 300 บาท โอ้ เฮานี่ขายได้ ขายได้แต๊เนอะ เนาะ ก็มีสตางค์อะเนาะ สตางค์ 300 ได้นะหลวง เออ โอ้ เฮาก็กันรถถีบนี่กัน ไผเอามาตั้งไว้ก็ดีนะ เอาอันนี้ รถปู้ดู เอาสักกะแดะก็มันจะเอาสุมาได้ เอาตีนข้ามไปให้มันหลายนี่ กะแดะ กะแดะไปก็แอวกดไปนี่ มันเติก มันเติกอันนั้น มันเป๋นรถปู้อะ รถถีบอะ แล้วก็แอวกดไปมันเติก เฮายังว่า อันนี้เปิ้นจะแปลงมาอยู่ไหนเนาะ สักกะแดะรถถีบ แล้วรถถีบแม่ยังแควนหน่อย แล้วรถถีบปู้นี่กะ ก่อนนี้รถตี้ดังๆ ก็รถล่าเล่นี่กะเนาะ โธ่ กันไผได้ขี่รถล่าเล่ก็เป๋นหนึ่งอะเดิมก่อนนะ เนาะ ถ้าได้ไปตามไปละหันกันเดียวกันนั้น กันเปิ้นมึงหน่อยก็เอานี่ อันคุณเฒ่าก็เดือด หันรถเหมือนหันปอหันแม่บ่ะ อันนี้ก็มันโมนนี่เนาะ ของเก่า โอ้ เดี๋ยวนี้นี่มีอ๋อ มีกะเปิ้นปั่นขึ้นดอยนี่มีกะ รถสเตอร์ลิงอยู่นะเนาะ อย่าไปเล่ากำบ่ดี นี่ กำบ่ดีก็บ่ต้องไปเล่า ไฟในอย่านำออกก็อย่า ไฟนอกอย่านำเข้า จะไปเล่ากำตี้มันบ่ดี มันบ่เป๋นกำเป๋นมงคล นี่ อย่าไปหนีจ๋าหีดหลีดลอย หีดหอย เฮาเป๋นจะหื้อศรัทธา จ๋าหลีดหีดหอยเฮาเนี่ย มันเป๋นจะใด เฮาก็จะไปละ ไปอันละข้ามประเพณีเฮาเนอะ แอมก่อนเนี่ยก็อ้างกับศรัทธาญาติโยมตังหลาย เฮาว่าอู้ถึงว่าเดี๋ยวนี้มันก็ซ้ำเติม มันก็บ่เต้าบ่ตันเนาะ บ้านศพก่อนเนี่ย เปิ้น 3 วัน 7 วันก็ดู เปิ้นเจียนจะสังกะหะปาปึกนะ เปิ้นไหว้ตาหื้อตา โอ้ กันเปิ้นตายไปแล้วเนี่ย เจ้าเตยเปิ้นจะลืมหยังจ๊ะ จะมาสั่งเสลูกเมย์ลูกหลานจ๊ะ เปิ้นอาจจะเข้ามาเข้าฝันครับเนี่ย กันเปิ้นสังกะหะแล้วเปิ้นเข้าคุ้มได้วะนะ เตวบุตรเตวดาหอเฮินก็มือเข้าคุ้มเอา แต่แต้มแต้มมื้อเนาะ ก่อนตุ๊ลุงผ่อหนัง ผ่อละครทีวีช่อง 7 นะ โรงแรมผีนะ โอ้โธ่ แต่กะ มันก็เป๋นอย่างอั้นแต๊นะศรัทธา เปิ้นตายแล้วก็มัน เปิ้นห่วงหาอาวรณ์ ห่วงหาอาวรณ์ เข้าของสมบัติพัสถาน ห่วงลูกห่วงเมย์นะ แล้วก็เปิ้นไปสังกะหะอีกอะเนาะ เข้าคุ้มได้อะศรัทธา แล้วก็มีเตวบุตรเตวดาฮักษาตัว เปิ้นตะไว้มือเข้า ดู แหม นี่ดู เอ้า เดี๋ยวนี้กุมก้องว่าอัน ปู่จารย์เวนตาอีตังอย่างกี่จี ได้เวลาแล้วเนอะ ไผอยู่ตังหลุมอะ จีเตียนตี้จะโตงเนอะ ก็ตุ๊ลุงเขายังบ่ได้ลุงไปได้ เอาไอ้หันเอาอะ เฮาก็เอานี่เปิ้นหมอก็หมอ นี่ของเฮาหลังจะได้อะนะ อีตังอย่างอันหยังวะ ยังกินจีกุสาลังก็ ยอมก็เดียวแล้ว สาว อันนี้ก็ พ้องก็ว่ายังถอนคนเดียวก็มีอะเนาะ ถอนปราสาทอะเนาะ แต่เฮาก็ไปคนละมุม แต่มันใจลำจะมีเนี่ย ซ้ำเติมเปิ้นก็มีซองนะ อันมีก็บ่เป๋นหยังอะ ของเป๋นหน้าตี้ของเฮาอยู่แล้ว มันยังเป๋นจะเอาหมดอะ เอาก้อมเอายอยหมดตี้ก็ เปิ้นเสียงหนักว่าน่ะ อกเจ้าภาพปอตะสีกอยู่หั่นน่ะ แล้วซ้ำเติมมันก็เป๋นตี้งืดนะศรัทธา มันก้องปอก็ดี แม่ก็ดี ตายปุ๊บ ปุตโตสั่งมาแล้ว หยังไอ้เอื้อ ต่างกันเลี้ยงลายหมดอะ ปูดโอ้ ต่างป้อมกินแต๊ๆ เลยเนาะ ก็มันเปิงก็อ้ายกับศรัทธา มันแปงอย่าไอ้เอื้อนี่นะ ไอ้คอกิ่วเนี่ย ก็อย่าไปอ้านเลย กะปินเฮาทำไปขอกินกับเปิ้นเนาะ สตางค์ก็มีซื้อกินแล้วเนาะ เนาะ มันตะเสียงสักตะฮือหนึ่ง สุมาเนอะ ตั้งป้อมกันในยายกองทึบไว้นี่ โอ้ กินกันแต๊เนาะ แต่ตังดอยหล่อนี่เปิ้นรณรงค์เนอะศรัทธา งานศพงานเศร้างดเหล้าไว้อาลัย นี่ก็มีแต๊ดู เปิ้นก็บ่ลำจะเล่นกันนะ ยิ่งเอาศพไว้วัดซ้ำฮ้าย การพนันก็ตึมหลีเนาะ เหล้ายาปะปิ่งนี่ก็เล่นกับเขานั่นกะเนาะ ฉะนั้นก่อนกำเดียวนี่จะไปลุลาง จะไปลุประเพณีเปิ้น ก่อนนี่ก็ 3 วัน 7 วันเก็บกระดูกมาสังกะหะ ตานน้ำตานธรรม ตี้บ้านตี้จอง เดี๋ยวนี้เอาอีกแล้ว เอา อย่าไปหนีจ๋าหลีด อย่าไปบีบเลิดกับปู เนี่ย ก๋านเปิ้นยืมสตางค์กั๋นน่ะ ศรัทธา อย่างสมมุติว่าเปิ้นมายืมสตางค์ตุ๊ลุงนี่เนาะ ตุ๊ มีเหรอ วันนั้นขอยืมสักปันเลยน่ะ มาถามเลิดกับปูก่ะ มันเป๋นกำแป้ใจ๋อะนะ มี บ่ใจ้ว่ามี แต่มันมีบ่นักนะ ตางตุ๊ลุงก็มีอยู่นะ บ่กุ้มใจ๊กุ้มจ่ายนะ ศรัทธาเอ้ย กุ้มกับอินเทอร์เน็ตพ่องเนี่ย มันก็มีหลายแหละ บ่ก็มีหลายก็ซื้อรถมึนแล้วก่ะ มีรถก็มันก็ดีไปอย่างนึ่งนะ ตุ๊ลุงนี่ก็แล้วว่า ถ้าว่าจะไปไหนราชก๋านตั๋วเก่าอี้นะ จะไปออกก๋านหั้นหั้นนี่นี่ก็โทรหาหลานมานี่ รถตี้นี่เปิ้นก็มีสองคัน ลุงบอกก็ไปไหนก็เอารถไปเลย เฮาก็เกรงใจ๋เปิ้นเนาะ ถ้าว่าราชก๋านวัดอะ ตุ๊ลุงไปนิมนต์ลอ ไปไล่นิมนต์ต๋ามวัดต๋ามวาเน่ออะ เฮาก็เอารถไปเต็มตี้ ราชก๋านวัดลอ แต่คันโดยส่วนตั๋ว ตุ๊ลุงมันมีหั้นอย่างนะ มันจะหื้อ มันเกรงใจ๋เปิ้นอะนะ มันขี้เกรงใจ๋เปิ้น อันปี้นั้นลอเนาะ ความเกรงใจเป็นสมบัติของคนผู้ดีนะ คนเกรงใจ๋เนี่ย นี่รถใผเนี่ย เอากุญแจมา เอากุญแจมา รถนี่เปิ้นจะหื้อยืมกั๋นนะ ศรัทธา เปิ้นหื้อยืมกั๋น ก็มีรถ เกิดว่ามันเอาไปแล้วไปขนไอ้ล่ายมาลอ มันเอานั้นปอกใส่แล้ว จี๊ตำรวจมาแล้วแน่ อี้ดู มันไว้ใจ๋บ่ได้นะ ศรัทธาญาติโยมตังหลาย ไปหื้อไปยืมเน่อ ซำเตื้อเนี่ย มันปอตะลุอยู่หั้นน่ะ เฮาไปยืมเปิ้นน่ะ มาสุบแตดเฮาได้ซ่อมเปิ้นนะหมอเอี้ย แจ็คพอตแตกแล้ว มันปอตะดีลุอยู่หั้นแล้วนี่ เฮาไปยืมเปิ้นก็มาซ้ำมาสุบจับเฮาปอดี ได้ซ่อมหื้อเปิ้นนะหมอเอี้ย เอี้ย ศรัทธาญาติโยม เฮาจะไปใจ๊คนอื่นก็ได้เกรงใจ๋ ก็ฮ้องหลานมา เตื้อก็ไปส่งตุ๊ลุงกั๋นละบ่า ไปตี้หั้นตี้นี่ ซำเตื้อก็อัน กำปิ๊กมานี่ก็ขอเปิ้นไต่ๆ เน่อๆ อัน รถเคิงมีสักคันเน่อ ไปส่งตุ๊ลุงกั๋นลอเนี่ย ซาเล้งก็ได้อะ ตุ๊ลุงก็ว่าอ่อนน้อมเอ้ยนะ ซำเตื้อก็ ตุ๊ลุงนี่นั่งได้หมดอะนะ ซาเล้งก้า รถเคิงก้าเนี่ย ลุกจากดอยน้อยเนี่ย ไปใจ๊คนไข้โฮงยาละปูน ก็เอารถเคิงนะ โห รถไปเม้ง เม้ง เม้ง สะท้อนมาเม้ง เม้ง แหละ ไปหมดอะนะ นั่งได้หมดอะ เมื่อก่อนเฮาขี่พ่อล้อว่ะเนาะ ขับล้อ จะไปถามเลิดกับปู จะไปหับประตู๋หนีบมือตัน ปุดโธ่ มีหั้นเตื้อเนี่ย อันนี้บ่ใจ๋ขนาดแหละ ก็ขึ้นรถด้วยกะ มันได้มือเฮามากำเนี่ยฮะ ลุงนั้นก็มาฮับกรุ๊ปเอาเนี่ย กับมือเฮาอะ ตู๋หนีบมือโล ตู๋รถอะ โอ้โห ผ่องอนมันนี่มันไขว่ ผ่องอนมันนี่มันไขว่อะ ได้คนเฒ่านี่อย่างได้น่ะ ก็มันไม่ได้โตนี่ อย่างมืออย่างมาเข้าไปทางในน่ะ ก็มากำอยู่ตี้อันตู๋ตี้เปิ้นตะงับอะ มันตู๋รถนะ ใส่นี่ ปวดว่ามันดังกรุบซะกันเนี่ย กรุบ มันปวดโธ่ มาดึงต๋าเหลืองเมืองมืดหมดแหละ ผ่องอนมันจับ โอ้ มือตุ๊กอะเนี่ย ก็แม่นอะง่ะนี่ โอ้ย เดี๋ยว เอา โอ้ย จะบ่อยอะ เอา จะไปต้านก๋านเมืองนะลุงเน่อ นี่ ก๋านเมืองนี่นะ มันบ่ดีต้านนะ ศรัทธาเน่อ ก็อย่างว่า เฮาไปอู้เรื่องก๋านเมืองน่ะ มันพรรคนี่มันหลายพรรคดู ศรัทธาเนาะ ขนาดครอบครัวเดียวกั๋นนี่มันยังต่างพรรคก็มีนะ เดี๋ยวก็ผิดหัวกั๋นนี่เนี่ย เปิ้นไปอู้ก๋านเมืองน่ะเนาะ ศรัทธาเนาะ ไปอู้เรื่องก๋านบ้านก๋านเมือง อันนี้เปิ้นตึงห้ามอู้เด็ดขาดนะ วิทยุนี่นะ แล้วก็ศรัทธา ไปเถียงแข่งต้านี่มันจะหื้อน่ะ ไปเถียงแข่งต้า เฮาต้ากั๋นบ่ อ่ะ ต้ากั๋นบ่ เฮาว่ามันตกบ่ ตก เฮาว่ามันตก มันตก เขาใส่กั๋นน่ะ อันหมอนั้นก็บ่ฮู้เรื่อง อันมันขี้เหล้าไอ้อื้อนะ มันเมาเหล้านะลุง แล้วมันนั่งตี้เก้าอี้นะ นั่งตี้เก้าอี้นะกะ งุ่มแง่งุ่มแงก ตะกูนแหลมกูนแหล่ แล้วก็ตังหลังเขาใส่กั๋นน่ะ ใส่เงินนะ คิงว่าตกก่อบ่า เฮาว่ามันตกบ่า ตก มันตก ตก มันตก เอ้ยกะ ก็เดี๋ยวไปมีไห้นู่นอะ โอ้ มันตกแล้วหั้นนะ มันจะมีสไตล์มันได้ลูก ไอ้อื้อเกินน่ะ กิ๋นเนี่ยมันฮู้ตึกฮู้เต้า จุ๊บปนนั่งเก้าอี้แล้วว่ากุนเลยตึงเก้าอี้ ไอ้อื้อ จะไปแข่งต้า แน่ จะไปคบค้าบุญหลังคุณ แน่ จะไปก้า เปิ้นว่าทำนาบุญหลังคุณนะ ศรัทธาญาติโยมนะ ทำนาบุญคุณน่ะ เปิ้นเยียะก๋านหื้อต๋ายอะ มันเก็บกะโหอะนะ มันได้กิ๋นกะโห อันตี้เปิ้นมาแป๋งวัดเนี่ย เฮาไปดีไขโห เปิ้นมามุงอันกุฏิหลวงพ่อ มากำ 10 ปาย ละอ่อนวัยรุ่นก็มีนะ เขาเยียะก๋านดีขนาดแหละ นั่งอยู่กั๋นเป๋นแจ้นเป๋นแจ้นนะ ยืนนั่นน่ะ ดินนั่นน่ะ กระเบื้องน่ะ สี่แพ็คน่ะ มันเอาโฮงกำสอง กำสองนะ เอาผ่อมันนะ หม้อนึ่งโฮงขึ้นบน แหมแจ้นนึ่งโฮงขึ้นบน แหมแจ้นนึ่ง ว่าเอามัน เอาเรียงรายไว้ก่อนดู เอาซ้อนกำสามกำสี่ก่อนดู แล้วถึงจะมามุงต๋ามกำนะ เอาขึ้นหื้อกำนึ่งเนี่ยกะนะ ปอเลี้ยงมันก็มียา ปอเลี้ยงมันเป๋นคนเอามาส่งดู โทรศัพท์หากิ๊กดีๆ โทรหาไผบ่ฮู้เนาะ ก็ได้มาอยู่กำนึ่งเนี่ยกะ แล้วก็ อัน ผู้ก็มานี่ โอ้ มาจากแม่ออนเหมือนกั๋นนะ มันจะของไกลๆ เนี่ย บ้านไอ้พลเขาอะ จากบ้านแม่ออน อำเภอแม่ออน มามุงหลังคากุฏิหลวงพ่อ มันหลังใหญ่เนอะ โอ้ เป๋น 2-3 วันมันก็แห เป๋น 2-3 วันเหมือนกั๋นเนอะ เอ๊ะ ก็ศักดิ์สิทธิ์เหมือนกั๋นเนอะ ศรัทธาวัดพระธาตุดอยน้อยเนี่ยนะ หลวงพ่อก็ว่า โอ้ ก็นึกว่ามันเป๋นไปบ่ได้ แป๋งวัดเนี่ย แป๋งกุฏิเนี่ย มันถึงปี๋อะ ศรัทธา มันถึงปี๋ มันถึง 12 เดือนนะ เริ่มตั้งแต่กุมภาปี๋แล้วเนี่ยเนาะ ก็มาขึ้น เอ๊ะ เดือนหยัง มีนากะ เฮ้ย มันจะมีนาเฮ้ย ใด เนี่ย หลังปี๋ใหม่แล้วเนี่ย ก็ตกเข้าไปเป๋น 3 ล้านว่าซะนะ เนาะ เงินเก่ามีอยู่ 6-7 แสนนี่ก็ยืมเปิ้นมาอยู่นะ ยืมกองทุน กองทุนหยังอะ เงินวัดนั่นนะ แล้วเดี๋ยวนี้ก็เป๋นหนี้กองทุนนะกะ มันมาต๋ามนาบุญเฮ้ย เอาผ่อนะ หลวงพ่อว่า โอ้ เดี๋ยวนี้ยังแควนน้อยตุ๊ลุง อันก่อโบสถ์นี่ก็เปิ้นฮับแล้ว เนี่ย เปิ้นมีลูกศิษย์ดอก แล้วก็ โอ้ เดี๋ยวนี้ยังแควนน้อยตุ๊ลุง หยัง หลวงพ่อ กระเบื้องตำบลเนี่ยมีคนฮับแล้ว เนี่ย มันมีคนฮับ แต่ โอ้ มันมาต๋ามนาบุญ โอ้ ลูกศิษย์ลูกหา ตังสายไปในพอง ตังนอกพอง เนี่ย นะ ตุ๊ลุงก็ฮอมเปิ้นได้ 1,500 กะ ฮอมเปิ้น 1,500 เปิ้นแป๋งห้องให้จัดดีอะ มีตี้ผิวเนอะ มีห้องน้ำ มีหยังเรียบร้อย แอมพุก บึดตุ๊ลุงก็ไปนอนเปิ้นนี่ นอนตี้ห้องใหม่เปิ้น หลับดีปะโธ่ แล้วก็ถ้าว่าจะออกรายการนี่ก็ ตุ๊ลุงก็มานอนตอนนี้ ตั้งวันปุธไปเลยนะ ปุธ พฤหัส ศุกร์ เสาร์ เอ้ยเนาะ เสาร์นี่บึดได้นอนปุธกะ โอ้ ถึงไหนอะ นอกเรื่องละ อย่าไปขี้ ทำนาบุญลางคุณ นี่ แล้วก็ศรัทธาญาติโยม อย่าไปอมของใหญ่ อย่าไปไต่ตางผิดก๋างป่า นี่ อย่าไปไต่ตางผิดก๋างป่า ก็เฮาลุงตางนี่กะศรัทธา เฮาลุงตาง สมัยก่อนไปหาเห็ดกะ ไปกุมถ่านกะ หรือว่าไปแพะไปป่า ไปเลี้ยงควายในแพะในป่า กั๋นลุงตางนะ ขึ้นเก๊าไม้อันนี้ บ้านเฮามีเท่าใดบ่ะ นะ ก่อนนี่มันเก๊าไม้ใหญ่ก็มีอยู่เนาะ ขึ้นเก๊าไม้ผ่อหาดอยน้อยนี่กะ เอาดอยน้อยมีปูนเนี่ย ตรงไปเดินไปดีดอยน้อยเนี่ย ตึมหลง ตึมผิดอ่ะ เนี่ย มันอยู่แตดกั๋นอ่ะ ไปตางหันดอยน้อย ดอยน้อยก็หันอยู่เนาะ ไปเดินในปวดหลงเขา หลงเขา ปดอะพดวัดสุวรรณวิหารน่ะดู ก่อนหลงป่านะ หลงแพะหลงป่านะ พอจะถึงวัดสุวรรณวิหาร ปอนเปิ้นแป๋งใหม่ดู สุวรรณวิหารนี่นะ เปิ้นแป๋ง แต่ท่านอาจารย์เขินคำน่ะเนาะ เปิ้นแป๋งอะ อ้าว อย่าไปเอาไฮ่เอาดาวเอาเดิน นี่ โอ้โธ่ ได้เนิ่ม เดี๋ยวนี้ได้หมดอะ ได้ตึงดาวตึงเดินอะ ป้อแม่ก็อินดูลูกเนาะ ลูกใค่ได้หยัง ใค่ได้ดาว ใค่ได้เดินน่ะ เอารถใหม่ก้านก็ได้แล้วเนาะ ตึงดาวตึงเดินน่ะ รายเดินก็อีแม่นั่นน่ะ แต่รายตึงดาวก็อีแม่น่ะ เห็นเนาะ โอ้ เลี้ยงลูก ลูกเป๋นเตวดา แล้วก็ซื้อรถซื้อลาหื้อ แต่ไปขับโวยเข้าเจนนั่นล่ะเด้อ ไปขับโวย อย่าไปเขียนกำบ่ดีไว้ปางข้าง นี่ เขียนกำบ่ดีไว้ปางข้าง อย่าไปล้อมโฮ่กั้นตางเตียว เปิ้นว่าตึดโฮ่นี่มันดีนะ ศรัทธาญาติโยม ตึดโฮ่ บันโฮ่ ตึดแม่น้ำ แผ่กระแส แผ่ต้านเนี่ย เปิ้นว่านะ เปิ้นว่ามันดีอะ อย่างตุ๊ลุงเนี่ย โอ้ ไปแผวแพะแผวป่าแผวผานังบุญ ไปจะหื้อ มันออกเมอตัวเอ้ย ขอนิมนต์ตุ๊ลุงเขาไปสวดถอนกับเด้ออะ ไปแผวแพะแผวป่าบุญนะ ม มันออกมือออกหมอ ว่าอันอี่ปอนั่นน่ะนะ เปิ้นไปแป๋งไปก๋านพนัง แล้วไปตึดตางเตียวผีว่ะ โต ไปตึดตางผีว่ะ ก็เยี่ยมวิ่นในผีอะเนาะ ตังเตมันจะมีนะ ก็เยี่ยม แล้วสุมาเนี่ย ปื้นตี๋นฟางหลง เปิ้นว่า ไปได้เลงไงเน่อ มันไปเยี่ยวใส่หัวผีว่ะเนาะ ก็มาเยี่ยมวิ่น แต่อันนี้มีนะ ศรัทธาญาติโยม สุมาเน่อ ปื้นตี๋นฟาง เปิ้นไปออกมือว่ามันไปเยี่ยวใส่หัวผีว่ะ แล้วผีก็เปิ้นไปคำไปเขมันจอมเจาะดอดอย มันได้อย่างนอนหลับ ผีอะเนาะ แล้วก็ได้ไปเลงอันนี้ ศรัทธา เนี่ย ศรัทธาญาติโยมตังหลายเอ๋ย ตี้กึ๊ดตี้จา มันกึ๊ดมันจาว่า ขอไปนิมนต์ตุ๊เจ้าสี่ตุ๋นเน่อ ไปสวดไปถอนเฮอะ แล้วก็ไปเยียะก็อยู่สุขสบายมา เนี่ย มันจี้ดู เนี่ย ไปสวดไปถอนตี้กั้งตี้หยัง แต่ตึดตู้โฮกา ข่าง ตุ๊ลุงเกยก็ไปข่างนะ เปิ้นหมายไว้แล้วนี่ หมายไว้แล้วอะ จะแป๋งตู้โฮแต่นี่นาตุ๊ นะ ของตุ๊บ่องตู้โฮกำเนาะ เอาผ้าแวงเฮานี้ แล้วก็ไปฟัน ฟัน ฟัน แต๊ดเนี่ยเน่อ โอ้ แต๊ดเนี่ยเน่อ หนานเน่อ แต๊ดตี้นี่เน่อ ตู้เงินตู้ทองนะ เงินคำกำแก้วไหลเข้าหอเข้าเฮือนเข้าคุ้มเข้าโฮเน่อ เอาว่าเปื้อหื้อหน่อยนี่ แต่งก็ ชยันโต โพธิยา มูเล เอาละ เอา ตอนนี้ไปแป๋งเต๊อะ มีปัญหา เนาะ ตุ๊แก้กึ๊ดแล้ว อันตี้กึ๊ดตี้จานี่ จิตุ๊เขาเข้านี่เนาะ อย่างงานศพงานสาก็ดีก็ต๋าม ว่าเฮือนใหม่หยังก็ต๋ามนะ กั๋นตุ๊เจ้าไปมันเป๋นตี้ว่าน้ำแล้วนะ แล้วก็ไปกั๋นนะเนาะ ศรัทธา เอาอกเอาใจ๋กั๋นไป ศรัทธาญาติโยมตังหลาย อย่างว่าเปิ้นไปงานศพงานสาปี๋ใหม่แล้ว จำได้นะ ก่อนนี้งานศพงานสาแล้วเนี่ย ไปป่าแหวแล้วนะ เสียศพแล้วนะ ตุ๊ลุงเขานี่ยังบ่ได้ปิ๊กวัดเลยลูก ไปเฮือนยินปู้น เฮือนยินก็หมายความว่าเฮือนตี้เปิ้นเสียศพแล้วเนาะ ไปนั่งสวดมนต์กั๋นเนี่ย แล้วก็มัดมือนั่นนะ ปุโตปอตะดินนอกกั๋นเน่อ อันก่อนเนี่ยนะ ไปมัดมือตื้อขวัญเนี่ย ก็คนตึงงานเนี่ยเนาะ โอ้ ซ้ำเตยปอเจ็บมือแล้วมันปุ๊ด เจิกอันน่ะ ไหมมือก็มาเหนียวอะ ก่อนนี้ฮีตเก่าฮอยเดิมเดียวกั๋นเนาะ จะปกหอยอเฮือนก็ใจ๊ตุ๊เจ้า นี่ไปสวดโกมเสา เวลาลูกเจ็บไข้บ่สบายก็ดี ไปสวดต๋ามสี่แยกสามแยก เอาบาตรโขบโห แปลว่าสวดสังฆาอะ นะ สวดผ่าสังฆา เปิ้นเตยเปิ้นก็น่าแปลกเหมือนกั๋นนะ ศรัทธา ละอ่อนตี้มันมีแอบแฝงเนาะ ตั้งแต่ก็ผีคำผีเขกั๋นเนี่ย ก็มาสวดไปสวดไปเถิงอัน ยันตุนนิมิตตัง อวมังคลังเนี่ยนะ ละอ่อนไห้นะ เอาสามแยกเนี่ยเน่อ ตุ๊เจ้าเฮ็ดตุ๋นนึ่งก็เณรเฮ็ดสามตุ๋น ก็กำกุญแจผ่าเนี่ย เอาตึงจ้อเนี่ย ตึงจ้อเนี่ย ตุ๊ลุงว่านะ ตึงจ้อ ตึงจ้อ เอาไม้เต้าเหเนี่ย แล้วเอาบาตรนะ เมมันก็นั่งเห เอาลูกมันใส่ตัก แล้วก็ปอมันก็เอาบาตรโขบโหเน่อ เอาบาตรโขบโหเน่อเนี่ย สูตรปอจะจบแล้ว เหลียวผ่อตางปื้นนะ ปุโต เป๋นว่ามาโขบเม มายังโขบลูกมันปู้นน่ะ แต่เอาหื้อใหม่ไง โขบโหเมว่ะ นานก็ได้แหละ อ้าว เถิงไหนละ จะไปตึดตางเตียวเน่อ แล้วจะไปเตียวปันปอแม่ ไปเตียวไปขอปันข้าวปันของปันสมบัติ ปอแม่ย่ำต๋ายเถอะนะ ปอแม่ย่ำต๋าย มาขอแบ่งเนี่ยเนาะ โอ้ ไปฟังเน่อ ศรัทธาเน่อ ปอหลวงแม่หลวงไปมาฟังเน่อ เวลาเฮาย่ำยังดีๆ อยู่นะ ไปมาฟังปันข้าวปันของเขาเตอ ไปมาฟังถอดเขี้ยวถอดงาเตอเน่อ เอากั๋นต๋ายไว้ก่อน ซ้ำเตอเขาได้ไปแล้ว เขาบ่ใจ้เอาไว้ตี้เขานะ แบ่งกั๋นแล้วก็เอาไปมาลังวัดให้ก็ ได้ตี้ดินแล้วบ่ มันก็เอาไปเอาสตางค์มาละ ตี้ดินตี้หยังก็ใบหยังก็อยู่ธนาคารหมู่นี้ เขาก็กิ๋นกิ๋นจ่ายจ่ายไป เอาแล้วกำนั้นนี่ ตี้เฮามีแล้วนี่ ไปอยู่ตวยอี่หล้าก็ผัวมันบ่สู้ ไปอยู่ตวยบ่าอ้ายเก๊าก็เมมันบ่สู้ ตอนนั้นคนเฒ่าหวีละ ไปฟังถอดเขี้ยวถอดงาในโลงเน่อ เอาไว้กั๋นต๋ายพ่อง เนี่ย มันเป๋นจี้ดอก จะไปปันข้าวปันของ แต่ไปหีบไปปันข้าวปันของ ป้อแม่ยังมีชีวิตอยู่ ป้อแม่ยังบ่ต๋ายเตอ ขายหน้าเปิ้นจาวบ้านหมู่บ้านเน่อ เนี่ย แล้วจะ จะไปเก็บกำอู้ฟู่ไปมา อย่าไปหากำมายาจุหลายเน่อ จบ ศรัทธาญาติโยมตังหลาย จบลงไปนะ ข้อคิดเน่อ เอามาเล่าสู่จู้กั๋นฟังศรัทธาเนาะ เรื่องบ่าเก่าแห่งความหลัง เอามาเล่าหื้อศรัทธาได้ฟังกั๋นเล็กๆ น้อยๆ ก็ฟังกั๋นไป มีนี่แถมบทนึ่งนะ ศรัทธาญาติโยมตังหลาย อันนี้ก็บ่ยาวสักเต้าใด ก๋านทำบุญทำกุศลเนี่ยก่ะนะ ก๋านทำบุญทำกุศลต่างๆ เปิ้นว่า ขยันทำบุญได้อะไร เอ้ยว่านะ เหมือนว่าแล้วกั๋น ก็ว่าแล้วก็ฟังแถมนั้นลงเนาะ เพิ่มเติมปัญญา เปิ้นก็บอกว่า เพราะว่าบุญนี่เป๋นพลังงานตี้มีพลังดึงดูดความเจริญมาสู่ชีวิต เป๋นต้นเหตุแห่งความสุขความสำเร็จในชีวิตเน่อ เปิ้นว่าถ้าบุญเฮาน้อย อุปสรรคในชีวิตก็จะมีนัก ถ้าบุญเฮานัก อุปสรรคในชีวิตเฮาก็จะมีน้อยนะ ถ้าว่าบุญอ่อนก๋ำลังลง หรือว่าบุญหมดเนี่ย บาปตี้เกยทำไว้ก็จะได้โอกาสส่งผลทันทีเน่อ เนี่ย เพราะว่าบาปมันแป๊บุญ บาปมันแป๊บุญเนี่ยนะ ทำหื้อชีวิตมีอุปสรรคต่างๆ นานา ศรัทธา เจ็บไข้ได้พยาธิกา เช่นว่าเจ็บไข้ได้ป่วย บ่มีความสุข หมดอำนาจวาสนา เสียจื่อเสียง เกียรติยศ แม้ว่าคนตี้เกยฮักนั้นก็หมดฮักเฮาไป เปิ้นว่าแม้ทรัพย์มีอยู่น้อยนิดก็ยังฮักษาไว้บ่ได้นะ อาจ๋ารย์พระครูสุเมธ ธรรมเสวี เปิ้นว่า ถ้าว่าหมดบุญแล้วนะ มันหมดกู้สิ่งกู้อย่างเน่อ ศรัทธา ถ้าหมดบุญแล้วนะ ถ้าหมดกู้สิ่งกู้อย่าง บุญนี่เป๋นของสำคัญกำแล้วเน่อ ฉะนั้นก๋านตี้จะมีทรัพย์สมบัติทุกสิ่งทุกอย่าง แล้วก็ความสมบูรณ์พร้อมทั้งชีวิต ก็ต้องมีบุญตี้นักเพียงพอนะ มาจากบุญทั้งนั้น ซึ่งบ่ว่าจะอยู่ในสภาพใด ล้วนต้องอาศัยบุญทั้งนั้นนะ บ่ว่าจะเป๋นอยู่แบบพอเพียงก็ต๋าม พอเพียงพอมีพอกิ๋น หรือว่าคิดจะเป๋นเศรษฐี มหาเศรษฐี เป๋นอันพระเจ้าจักรพรรดิ แม้กระทั่งปรารถนาจะหมดกิเลส บรรลุมรรคผลนิพพาน เป๋นพระอรหันตา เป๋นพระปัจเจกพุทธเจ้า หรือว่าเป๋นพระสัมมาสัมพุทธเจ้า ก็ต้องมีบุญถึงบารมีถึง ถึงจะดำรงอยู่ในสภาวะนั้นได้ นี่ ศรัทธา อย่างมั่นคง แล้วก็มีความสุขด้วยนี้ เพราะว่าโดยเหตุนี้นะ เฮาจึงหลีกเลี่ยงบ่ได้สั่งสมบุญนะ ศรัทธา เฮาต้องสั่งสมบุญเนาะ เพราะบุญคือเบื้องหลังความสำเร็จนะ ความสุข ความสำเร็จในชีวิตทุกระดับอย่างแท้จริง นี่ เปิ้นว่านะ ศรัทธา แล้วเปิ้นก็ว่าต่อแถมหน่อย แชร์ ฮะ อย่าหลิ้นหวยหลิ้นแชร์นะลูกนะ แชร์เรื่องบุญไปก็ได้บุญ แล้วก็ตานเนี่ย ตี้บังเกิดมีในก๋านส่งต่อก็ขอหื้อเป๋นอภิมหาบุญ ขอหื้อผู้ตี้ส่งหื้อความสุข มีความเจริญรุ่งเรืองร่ำรวย นี่ มีความสุขกายสบายใจ๋ มีสุขภาพดี บ่เจ็บบ่จ๋นเนี่ย ปรารถนาสิ่งใดสมความปรารถนาทุกๆ ประก๋านเนี่ย ขอผลบุญตี้เฮาได้ส่งบุญหื้อกั๋นนี่นะ มีผลทันต๋าโดยเทอญ อันนี้อู้เรื่องบุญนะ ศรัทธา เรื่องบุญก็จบลงไป ศรัทธา เอา นี่มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย ค้นคว้า เอา แต๊พ่องหลิ้นพ่อง กำแต๊ก็มี กำโมนกำงัน โมนงันสันเล่าไว้กำโล อู้เรื่องก๋วยนี่ กล้วยนี่มันเป๋นยาตวยนะ ศรัทธา อย่างน้อยก็เอากับข้าวก็ลำดู เปิ้นว่ากล้วยหอมๆ นั่นก็คือกล้วยตีบคำนะ เรื่องของกล้วย กล้วยตีบคำ ตุ๊ลุงก็ไปโฮงยา เปิ้นก็หื้อสนับสนุนกิ๋นกล้วยเน่อตุ๊ลุงอี้นะ แล้วเปิ้นก็ว่ากล้วยนี่ ตี้ป้อนละอ่อนเป๋นกำเป๋นกำ คือกล้วยไต้ ก็วางแล้วนี่มันเข็มเนี่ยเนาะ ศรัทธา หวีนึ่งเป๋น 50 บาทปู้นนะ แปงเหมือนกั๋นนะ หลวงพ่อเปิ้นก็กั๋นเฮามันขาดกับเวลาศรัทธามาตานก็อนุรักษ์ฮักษาไว้ เวลามันสุกมา กั๋นฉันมันเหลือก็เอาไว้หื้อมด ไว้หื้อแมงอะ แมงกะรอกกาเนี่ย นกกาเนี่ย เขาฮู้มันมากิ๋น ตุ๊ลุงก็จะมาไว้ตี้หั้นนะ ตี้หน้าห้องอันมันเป๋นโขยะ มันเป๋นอันตี้จอดรถอะ มาแล้วไอ้ตองแดงก็มาละ มาก็ได้ลิ้นไปกำหน่วยกับมัน กะรอกตั๋วใหญ่นะ อีหอกตั๋วใหญ่นี่มันลิ้นไปกำหน่วยกั๋นนะ เนี่ย อันนี้ก็คือกล้วยนี่มันกิ๋นได้หมด เพราะว่าอาหารลิงนี่ดอก อาหารลิงก็คือกล้วยสุกนะ กล้วยไต้ แล้วก็กล้วยอยู่ไก๋ก็คือกล้วยไข่ นี่ กล้วยใหญ่ๆ นั่นก็คือกล้วยค่าว นี่ กล้วยยาวๆ คือกล้วยหอม กล้วยนี่มันเป๋นของกิ๋นอิ่มคับข้าวซะนะ เฮากิ๋นแล้วก็อิ่มคับข้าว แลง่าย เวลาเฮาอยากข้าวมาก้าอี้นะ กิ๋นแล้วก็มาดึง โอ้ กล้วยทอดนี่กำๆ นี่ซะนะนี่ กล้วยทอดนี่กั๋นได้มาหน่อยเนาะ กับข้าวอุ่นเนี่ย ว่ากั๋นข้าวอุ่นแทงงกนี่ แล้วก็มีอันข้าวอุ่นเนี่ย แล้วก็มีกล้วยทอด โอ้ มาตึง แล้วคาบข้าวง่ายไปนะ ศรัทธานะ อ้าว ก็จบเรื่องกล้วยไป อันนี้ว่าก่อนเนี่ย มันได้เลียบสักกำตั๋วนั้นเนี่ย ของแม่ทองคำ พรหมมินทร์ ว่าอย่าประมาทเน่อ นี่นะ กำว่าอย่าประมาทนี่จะได้นี่ ชีวิตแสนสั้นลุง บ่มั่นคงอย่าสงสัย เวลาที่ผ่านไป แม้เยื่อใยก็บ่มีนะ อันนี้เป๋นกำกลอนก็ ชีวิตกับก๋านเดินตางทุกๆ ชีวิต ตี้เกิดมาเนาะ นะ ย่อมต้องเดินทางสู่ความต๋ายโดยกั๋นทั้งหมดทั้งสิ้น นี่ดูว่า เพราะฉะนั้นชีวิตตี้ผ่านไป 1 วันนะ ผ่านไป 1 วัน อายุเฮาก็มากขึ้นมา 1 วัน และก็เพราะฉะนั้นในเวลาตี้เฮาจะอยู่บนโลกใบนี้นะ ก็สั้นไป 1 วันเหมือนกั๋นว่าเช่นเดียวกั๋นเนี่ย ชีวิตจากนี้ไปเฮาก็จะต้องสร้างคุณค่าหื้อเกิดกับชีวิตของเฮาเน่อ อย่าทนอยู่กับชีวิตตี้ไร้แก่นสารนี่ ไร้แก่นสารนะลุงนะ มีแต่ความตุ๊กข์ นั่นก็คือเฮากำลังสร้างหนตางแห่งทุคติหื้อกับชีวิตเฮา ถ้าเฮาบ่รีบถอนตั๋วถอนใจ๋ออกมาแล้ว เมื่อวาระสุดท้ายของชีวิตเฮาดำเนินมาถึงเมื่อใดนะ แน่นอนว่าจิตวิญญาณของเฮานี่ก็จะต้องต๋ามทุคติแน่นอน ไปต๋ามทุคติก็คือไปตี้อบายก็ไอ้นะ ทุคติ เพราะฉะนั้นนี่ อย่าอดทนในก๋านก้าวเดินไปบนหนตางตี้ผิด อย่าไปอดทนเดินทางไปตางตี้ผิดเน่อ เพราะทุกๆ ก๋านเดินทางของชีวิตเฮานั้น เฮาเท่านั้นตี้จะฮู้ดีว่าควรเดินหรือบ่ควรเดินไปตางเส้นใดตางสองแพร่งนี่นะ อะหยังตี้เฮากึ๊ดว่ามันบ่ถูกบ่ควรตี้เฮาทำแล้วมันจะสร้างความเดือดร้อน ความเสื่อมเสียต่อตนเองและผู้อื่น ก็จงถอยออกมา ไอ้ว่านะ อย่ามาทะลุตี้จะเดินต่อไป เพราะก๋านทำหยังก็ต๋าม ตี้ฝ่าฝืนความฮู้สึกของตน และก็ผิดต่อหลักคุณธรรมของคุณงามความดี ความดีงามนั้น จะนำตางเฮาไปสู่หายนะได้ในตี้สุด อย่าประมาทกับเวลาตี้เหลืออยู่น้อย เนี่ย ชีวิตเป๋นของน้อยเนาะ นิดหน่อย เพราะว่าของชีวิตนะ เหนื่อยนักก็พักนะ เหนื่อยนักก็ แปลว่า เหนื่อยก็พัก หนักก็วางนั่นแหละ เป๋นหนตางตี้สมควรเดินตี้สุด ก่อยย่างก่อยเตียวเน่อ นะกะลุงเนาะ ก่อยย่างก่อยเตียวนะ อย่างบ่ประมาท เพราะว่าอย่าประมาทโอกาสที่เหลืออยู่ หากตนรู้ว่าศรัทธากล้าได้กล้าเสียนะ เดินหน้าต่อ อย่าท้อถอย ค่อยๆ เคลียร์ เรื่องแค่นี้ไม่เสียหาย ให้รีบทำ เนี่ย กรรมทั้งหมดที่ตนทำมันส่งผล ต้องอดทนบนหนทางอย่างมุ่งมั่น หนทางเสื่อมเราก็อย่าเอื้อมมือทำ กรรมไม่เกิดประเสริฐแท้ แค่ปล่อยวาง แฮ่ ปล่อยวางนะลุงเนอะ หนทางใดไม่ชอบธรรมนำซึ่งทุกข์ ต้องรีบหยุดแล้วเดินหน้าอย่างอาจหาญ อย่าอยู่อย่างไม่มีสุข จุดเปราะบาง จุดเปราะบาง จะเป็นการสร้างจุดจบที่กดดัน โอ้ ตุ๊ลุงเอาเปิ้นมาลุหมดละ ก่อนว่าเปิ้นจะดี เปิ้นบ่มีกลอนกำกับนะ ศรัทธาเนอะ เขาถามเหมือนกันเนอะ ก็มีหลายอยู่ ศรัทธาเนาะ มีหลายอยู่ แต่ก็ตุ๊ลุงก็มันยาวลำไป ตุ๊ลุงก็บ่อ่านเนาะ ก็ขออันประกาศแย้มแหมหน่อยเนาะ ศรัทธา งานบุญใหญ่รายวันนี่ก็จะมีมากันเนอะ งานเข้ากรรมก็ดี งานปฏิบัติธรรมก็ดี ปริวาสกรรมก็ดี ก็ประกาศให้ครูบาอาจารย์นิดหน่อยเนาะ ก็วันที่ 1 ถึงวันที่ 6 นี่เนอะ ธันวาคมเดือนหน้านี่ มากันเนอะ งานเข้ากรรมก็ดี งานปฏิบัติธรรมก็ดี ปริวาสกรรมก็ดี ก็ประกาศให้ครูบาอาจารย์นิดหน่อยเนาะ ก็วันที่ 1 ถึงวันที่ 6 นี่เนอะ ธันวาคมเดือนหน้านี่ มากันเนอะ งานเข้ากรรมก็ดี งานปฏิบัติธรรมก็ดี ปริวาสกรรมก็ดี ก็ประกาศให้ครูบาอาจารย์นิดหน่อยเนาะ ก็วันที่ 1 ถึงวันที่ 6 นี่เนอะ ธันวาคมเดือนหน้านี่ มากันเนอะ งานเข้ากรรมก็ดี งานปฏิบัติธรรมก็ดี ปริวาสกรรมก็ดี ก็ประกาศให้ครูบาอาจารย์นิดหน่อยเนาะ ก็วันที่ 1 ถึงวันที่ 6 นี่เนอะ ธันวาคมเดือนหน้านี่ มากันเนอะ งานเข้ากรรมก็ดี งานปฏิบัติธรรมก็ดี ปริวาสกรรมก็ดี ก็ประกาศให้ครูบาอาจารย์นิดหน่อยเนาะ ก็วันที่ 1 ถึงวันที่ 6 นี่เนอะ ธันวาคมเดือนหน้านี่ มากันเนอะ งานเข้ากรรมก็ดี งานปฏิบัติธรรมก็ดี ปริวาสกรรมก็ดี ก็ประกาศให้ครูบาอาจารย์นิดหน่อยเนาะ ก็วันที่ 1 ถึงวันที่ 6 นี่เนอะ ธันวาคมเดือนหน้านี่ มา งานเข้ากรรมก็มากั๋นเน่อ งานเข้ากรรมก็ดี งานปฏิบัติธรรมก็ดี ปริวาสกรรมก็ดี ก็ประกาศหื้อครูบาอาจ๋ารย์นิดหน่อยเนาะ ก็วันตี้ 1 เถิงวันตี้ 6 นี่เน่อ ธันวาคมเดือนหน้านี่ มากั๋นเน่อ งานเข้ากรรมก็ดี งานปฏิบัติธรรมก็ดี ปริวาสกรรมก็ดี ก็ประกาศหื้อครูบาอาจ๋ารย์นิดหน่อยเนาะ ก็วันตี้ 1 เถิงวันตี้ 6 นี่เน่อ ธันวาคมเดือนหน้านี่ มากั๋นเน่อ งานเข้ากรรมก็ดี งานปฏิบัติธรรมก็ดี ปริวาสกรรมก็ดี ก็ประกาศหื้อครูบาอาจ๋ารย์นิดหน่อยเนาะ ก็วันตี้ 1 เถิงวันตี้ 6 นี่เน่อ ธันวาคมเดือนหน้านี่ มากั๋นเน่อ งานเข้ากรรมก็ดี งานปฏิบัติธรรมก็ดี ปริวาสกรรมก็ดี ก็ประกาศหื้อครูบาอาจ๋ารย์นิดหน่อยเนาะ ก็วันตี้ 1 เถิงวันตี้ 6 นี่เน่อ ธันวาคมเดือนหน้านี่ มากั๋นเน่อ มากั๋นเน่อ งานเข้ากรรมก็ดี งานปฏิบัติธรรมก็ดี ปริวาสกรรมก็ดี ก็ประกาศหื้อครูบาอาจ๋ารย์นิดหน่อยเนาะ ก็วันตี้ 1 เถิงวันตี้ 6 นี่เน่อ ธันวาคมเดือนหน้านี่ มากั๋นเน่อ งานเข้ากรรมก็ดี งานปฏิบัติธรรมก็ดี ปริวาสกรรมก็ดี ก็ เน่อ ธันวาคมเดือนหน้านี่ มากั๋นเน่อ งานเข้ากรรมก็ดี งานปฏิบัติธรรมก็ดี ปริวาสกรรมก็ดี ก็ประกาศหื้อครูบาอาจ๋ารย์นิดหน่อยเนาะ ก็วันตี้ 1 เถิงวันตี้ 6 นี่เน่อ ธันวาคมเดือนหน้านี่ มากั๋นเน่อ มากั๋นเน่อ งานเข้ากรรมก็ดี งานปฏิบัติธรรมก็ดี ปริวาสกรรมก็ดี ก็ประกาศหื้อครูบาอาจ๋ารย์นิดหน่อยเนาะ ก็วันตี้ 1 เถิงวันตี้ 6 นี่เน่อ ธันวาคมเดือนหน้านี่